ហេតុអីបងខ្ញុំដាក់ប្រធានបទរបស់ខ្ញុំគឺឆ្កែទាល់ច្រកឆ្កែដល់ពេលទាល់ច្រកសំបីតែធ្វើខ្ញុំជាមនុស្សសាមញ្ញធម្មតាក៏ខ្លាចដែរបើអត់ខ្លាចរឿងអីដាក់មនុស្សមកមែនទេបងប្អូនជឿអត់ហើយក៏សូមអរគុណបងប្អូនគ្រួសារខ្មែរទាំងលោកពូអ្នកមីងបងបងប្រុសបងស្រីបងប្អូនជាទីស្រឡាញ់របស់អ្នកគ្នាដែលបារម្ភពីសុខភាពរបស់ខ្ញុំទាំងអស់គ្នាសូមអរគុណនៅក្តីស្រឡាញ់នៃការបារម្ភរបស់អ្នកទាំងអស់គ្នាអរគុណធំធំណាអរគុណច្រើនច្រើនបើវាអត់តច្រករឿងអីវាដាក់ឆ្កែមកយើងគិតតែប៉ុណ្្នឹងទៅកពុលមុខប៉ុណ្ណាកពុលមុខដូចស្អីចឹងឥឡូវនេះហើយខ្ញុំតើបានព័ត៌មានដែលខ្ញុំលើកមកគឺព័ត៌មានអត់ពិតខ្ញុំអត់យកមកហើយបើមិនច្បាស់ខ្ញុំអត់យកតាមបណ្ដាញរបស់ខ្ញុំគេឲ្យព័ត៌មានមកច្បាស់ការអាម៉ណែតបញ្ជូនក្រុមគ្នាវាដោយយកលេសដោយប្រទេសនិយាយរួមគេយកលេសនៅក្នុងករណីដូរមន្ត្រីទូតណាគេដូរមន្ត្រីទូតដូរមន្ត្រីទូតថៃមន្ត្រីទូតភូមាមន្ត្រីទូតហ្វីលីពីនណាអានេះតាមតែដឹងណាហើយគេដូរមន្ត្រីទូតនៅបារាំងក្នុងចំណោមនៃការដូរមន្ត្រីទូតនីមួយៗដូចជាថ្ងៃមុននេះដូរមន្ត្រីទូតនៅប្រទេសបារាំងគឺដាក់មេទាហាន2នាក់ដែលជាពួកអាជើងកាំងឬក៏គេហៅថាពួកសេរីកាប់ចាក់2នាក់ទៅបារាំងដែរមុនណាឥឡូវនេះយកលេសដូរមន្ត្រីទូតនៅប្រទេសហ្វីលីពីនដូរមន្ត្រីទូតខ្មែរនៅប្រទេសហ្វីលីពីនបានដាក់មនុស្ស2នាក់បានដាក់ឆ្កែ2ក្បាលមកជាមួយដែរដែលមានអាយុប្រហាក់ប្រហែលជាជាង30ឆ្នាំជាង3ក្រាស់ប្រហាក់ប្រហែលពួកខ្ញុំហ្នឹងណាប្រហែលខ្ញុំហ្នឹងតែមកតាំងពីថ្ងៃទី27ថ្ងៃទី27ខែហ្នឹងខែកញ្ញាអញ្ចឹងប្រទេសនេះបើសិនជាចូលមកទីនេះគេត្រូវក្រុងវា14ថ្ងៃអញ្ចឹងតាំងពីថ្ងៃទី27រហូតមកដល់ឥឡូវនេះយើងគិតមើលទៅតើប្រហែលថ្ងៃហើយអញ្ចឹងសល់តែ4ថ្ងៃទៀតទេគេវានឹងផត់នៃការក្រុង14ថ្ងៃហើយតែឥឡូវនេះខ្ញុំបានជួបតំណែងទៅខាង UN ហើយព្រោះ UN នៅប្រទេសហ្វីលីពីនគេមានគេសហការដៃគូជាមួយនឹងរដ្ឋាភិបាលប្រទេសនេះណាព្រោះប្រទេសហ្នឹងគឺប្រទេសទី3ប្រទេសហ្វីលីពីនអញ្ចឹងរដ្ឋាភិបាលគេធានានូវសុវត្ថិភាពឲ្យយើងដូច្នេះដែរអញ្ចឹងខ្ញុំបានជួបតំណែងគេហើយហើយអញ្ចឹងបានខ្ញុំប្រាប់ថាតិចទៀតចាំពេលរយៈពេលប្រហែលជាប្រហែលថ្ងៃទៀតប្រហែលជាខ្ញុំនឹងអាចបានរូបថតមកហើយឥឡូវហ្នឹងគេសុំទុករូបថតសិនគេអត់ទាន់ឲ្យទេចាំពេលដែលមើលទៅថាសភាពការអត់ស្រួលគេផ្ញើរូបថតមកឲ្យឥឡូវហ្នឹងគេគ្រាន់ឲ្យដឹងពីភិនភាកដឹងពីថ្ងៃដែលវាចេញមកដឹងពីអាយុនេះដែលព័ត៌មានច្បាស់ការហើយសួរមើលបើវាមិនទាល់ច្រករឿងអីវាបញ្ជូនគ្នាមកហ្វីលីពីនណាហើយមើលទៅប្រទេសខ្មែរមានចិនប្រទេសហ្វីលីពីនមានចិនប្រទេសខ្មែរមានចិនណាចិនចម្រិតចិនសម្លាប់ចិនប្លន់ចិនបើកបោះបាញ់បោះសេរីហ្វីលីពីនណាហើយមើលច្បាស់កុំថាឡើយហើយត្រឹមតែសម្បត្តិអាឆ្កែដ៏អន់មួយហើយមើលតើមានព័ត៌មានចិនធ្វើទង្វើបាញ់បោះប្លន់សម្រាប់ដូចនៅប្រទេសកម្ពុជាអត់ហើយមើលច្បាស់ណាស់ចោះតម្រាំត្រឹមតែពួកឯងជាឆ្កែសម្រាមសម្រាមហើយអាចធ្វើអីបានខ្លះហើយស្មានតែប្រទេសគេហ្នឹងប្រទេសអាណាមិកហ៎មែនទេអូយហើយអនណាសែនអូបងប្អូនហ្នឹងទេអាសែនកញ្ញាញ់ឃូខ្លាំងណាស់កពុលមុខអើមហាសែនអាកពុលមុខហើយអូអានេះមកទឹកមកចាននេះវាដឹងតែជះចោលហើយវាដឹងតែត្រូវតែធ្វើហើយហេតុអីបានជាហ៊ុនសែនកពុលមុខខ្លាំងហ៎យួនវានៅតែឥឡូវយួនកំពុងតែព្យាយាមរកមនុស្សដូរអាសែនហើយមិនមែនដូរអំណាចដើម្បីផ្លាស់ប្ដូររបបអាសែនចេញដាក់របបប្រជាធិបតេយ្យទេណាព្រោះវាដឹងថាអាសែនលែងមានប្រយោជន៍សម្រាប់វាហើយឥឡូវហ្នឹងវាកំពុងតែរកមនុស្សណាដែលគិតហៅថាអាចមានឥទ្ធិពលអាចពង្រឹងអំណាចតពីអាសែនទម្លាក់គ្រួសារអាសែនចោលឥឡូវហ្នឹងផែនការវាអញ្ចឹងអាសែនកពុលមុខខ្លាំងណា
อสานวิอัตโปรมการนาทอมนะการนาบัสันจีอายุนมันตกเนี่ยทำไมจังครูซาอสานรู้หรือก่อนบางคนกันมือบัสันจีจังมาอสานวิดังเรื่องต่างทั้งให้ท้าวิการนาบัสันจีอายุนในใจเพื่อเรื่องได้โรคมนุษย์มันโดครูซาวิหนึ่งตรึงงบได้ศาสนาได้อายุนถึงอ่ะคือวิสำลับบังบัดมอนอัดเอาหายจังล้างตึกซาดับเพียบในตรงเบอร์สำลับตรงกิลตั้งปีชั่นนำแปดเชียงมาดอลล์อัดเอาหายหุ่นคลุนจังสู้ทวีเพลิมเห็นเด้จังให้บ้านฮุนเซนกับปอลมกคลังเราเป๊ะบีกับปอลมกยวนจวนกวาวิเวียมเอาสำลับยื่นล้างตรงกิลได้เวียมเอาจีจวนยื่นยังสาหัสยุ่งขนงไปใส่ได้ให้มันตายไปเนาะคนใช้ยีติดฮะมองไปไม่ชัวร์เลยเจ้าหายไอ้บ้านชีดำนางเรียนขนมสระอาศัยผมเจนในกาจับจับหายไอ้บ้านชีเจนในกาจับจับมาจับอมหัววันไอ้ดำกุ้งสับพีไอ้ดำอูจันดัดไอ้ดำแต่ในขาปฏิสานังหายไอ้บ้านชีวิเจนในกาบางคนชัวร์แล้วจับในกาไม่ก็มันเจนในกาจับดำนางเรียนขนมสระพ้องอะน้ำนางเรียกน้องสรกไปหายจากขังเขียมสตือได้หรือโซนอย่างว่าเจนิกาจับน้ำนางเรียกน้องสรกก็น่าไม่กลัวมันจับมันเจนิกาไอ้จับในแขกประเทศจังไอ้จะมาเจนิกาแผลพายแผลเตี้ยบ้างแต่ทวีเตอร์เฮ้ยหายจะมาจับนายลอยแจ็คชีมาเลยหายกับปงตะกรอลอยพอเนี่ยนะหายกับปงตะกรอเลยแจ็คชีลอยมาเลยอาศัยหายดังเตะกันนะหายช่วยมนุษย์เจนมาแขกประเทศขบกันไหลนะหายหายปราเจขบชงจังอ่ะอันนี้โดนหายนะกันแต่ทัวเอาไปโดนหายนึงกันแต่ดกดักดกดักครั้งทีนะอาศัยมีเลือกล้างท้าเบียดบัญชีอ้อยมันเตยดอกบอกเบียดได้แกหายตาปู่ได้วินัยตกเจ็ดมาภัยพรามเพียรอยนึงสำคัญตบสกัดในขนมรีเทนีอ้อยบานเนี่ยได้ครั้งคือปู่อารีเทนีนั่งข้างไงเธอปัดกันครูบังเรียนสมเธอปัดสมสมเธอการปฏิอาสนาดับปีสนาสมเธอการปฏิเนื้อติเลียนเจตปฏิทิวีทิวีรำลึกคนครูอันตรายจิตทิวีครูบังเรียนอันตรายจิตดอกประปนจะการมาจนประปนจะการมาจนน้ำประปนประปนครูครูซาครูบังเรียนจะเธอปัดกันเตรียมเตี้ยไอ้รองจุดติดทว่าไอ้ดอกเล้งเนื้อมุกกระสวงอบรมไอ้เจ้าบ้านสันจิตกรรมจนนังกวาดคือสัตว์ครูบังเรียนมวยจำนวนท้องก็ครูบังเรียนให้เนี่ยไอ้จับครูบังเรียนให้ทีวีครูบังเรียนเกมิ้นเกมันเตรียมเตียนในกระทรวงอบรมครูบังเรียนคือเปียกปอนจมวยในกระทรวงอบรมไหมกำหนดวิบกฐานอ่ะก็เตยตีเลียนจืดถับไตตักบาดถนบเสียบัดผ่องตัวไปนอเต้เสียบแต่แบบตุ้งนั่นแหละจังไปคังอ่ะบางคนหนังไอ้ไปคังอ่ะโอ้ยหุ่นสายคังคังคลังมันเต้นนะมันเตยในกระบายครูหุ่นสายถ้ามันเนี่ยมันเนี่ยอะไรเนี่ยร้องมันล้อซะอะไรนั่งเด็กพายะให้มันตายไปนอเต้เจ๊งบอดบัญชีอ้ามันเตรียมน้ำมันบานกากำจัดเจ้าล่ะอะไรนะบันไดถ้ามันเตรียมน้ำได้เหมือนบานกาบันไดถ้ามันเตรียมได้เหมือนสมาร์ทร่องเวียนหนึ่งเอาไอ้เกี้ยสำหรับหรือก็เธอซีย่าเจ๊งเอาลงมันเตรียมไอ้ประหยัดใจพองนะประหยัดใจพองนะกันมือเตยอะไรนั่งอ่ะสหายกันเจ๊งยาฉลักสหายปีทอมจีตลับเมาเตียงอหอยเตียงเอตียงโกนอะไรนั่นเตียงเอตียงโกนมันนัดแสนให้มันตายปนังไงให้มาคังหนังขยมทำไมคังขยมเตียงไอ้คนใส่ไหนมาคังขยมเถอะไอ้โอ้ยคนใส่ไหนคอยคัวกบาลอ้อคนใส่ไหนนะปงอาจจะจิตงอพองให้มาคังทำขยมปะเจี๊ยบปลาสามันทอมบดาบ่พอนั่งทำไปเด้คนไทยถ้าขยมหัวไงนึงอ่ะมันตอนบานเรียนเล่นจังปีกันอ่ะปะเร่คนไทยถ่ายจังอ่ะมันเตยคนไทยถ้าเด็กกันนั้นเวียเรียนเล่นจังปีกันอ่ะปะสังครูเชิดให้ตาสำได้คนไทยถ้าเมื่อสำได้เวียนยัยเมื่อต้องเบอร์เวียนยัยเมื่อปีน่าถ้าเวียนเล่นเวียนเล่นน้ำเมื่อคนไทยไอ้น้องถนัดนั่งห้องตามนั้นขยมน้องมันลังห้องเออนั่นจังยมมีอารมณ์สังเวชคนใจมันแดนนะยมสมัยคนใจไอ้ยมสังเวชคนใจไอ้คลังมันแดนแม่นั่นคนใจไอ้เมียนมันใหญ่พิซซ่าอันจังจังงับชิบแผลเขาแต่ลูกยมเจแต่ปั่นเลยยมเจแต่จองมันเครดิตไอ้จังไงนะ
มนเมีนออดได้มือช่วยเพียบทิ้งมือคังคังอมโฮวันอ๋อจัดมาคังขยมได้เออยู่อยู่ท่าโดยจังชกูดไหนจังไปใส่ไปซาดไหนนี่อ๋อแสนไหนแสนแสนไหนแต่ถนัดนั่งให้มันใต้ปนังตีแต่ชื่อไอ้เบี้ยนั่งกี่ทางมาเนี่ยกี่ด่ากี่เพียบทางคนแทนขังกรมดีถนีเก็บใช้คือขังอมพวันฉันก็มันใช่ไหมคะหวยว่าไงปฏิการต้องเอาการในกรมดีถนีอยู่ก็จะเลือกลางทางตบสกัดอะไรถนีหน่อยบ้านอ่ะอาคายเบี้ยเหมือนเสือจะไปง่ายมันไปบ้านในขนมตบสกัดดิฉันตบสกัดอะไรถนีนั่งไอ้บ้านนะอารีเทนี่นั่งวิเคราะห์สบายมากไปเหมือนไทยเหมือนเนาะมันไตรกิจธาไอ้ธามีมวยนั่งอ่ะมีขมายมวยนั่งก่อนจังได้นะมีนั่งนั่นจังมันไตรปะกี่กิจลึกหลังนะวิ่งมันเนี่ยเละกันนะมีเละกันนะนั่งวิ่งลีแลนเจนปีกันนะปะสังครุชิตหายหายวิ่งลูแดนปีสังครุชิตนะตัวชื่อไอ้เบี้ยตัวชื่อไอ้เบี้ยฮะตัวชื่อไอ้เบี้ยแล้วสุดแล้วตัวชื่อไอ้เบี้ยยังหมอนมีมันใหญ่อัดเปลี่ยนนั่งคนซ้ายมีมันใหญ่อัดตัวชื่อไอ้เบี้ยเมื่อสมใดเบี้ยใหญ่เมื่อเบี้ยใหญ่หวังไงเมื่อจังมองพอนังเตะอัดไงมุนได้ขยมกับปงแต่ลาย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 บานใบใครให้ได้กบนั่งอ่ะมันไตรคนซ้ายเพียบได้วิทเฟอร์ซี่เฟอร์ซี่ตายกรมหุ่นเฟซบุ๊กขยมออกคนกรมหุ่นเฟซบุ๊กไงจะหายเหรอวิ่งเอาพวกไอทีวีไปจัดการเยอะเงี้ยผลตายกรมหุ่นเฟซบุ๊กเกิดดังตอนเกิดดังหายหายเท่าไหมอ่ะเท่าหายเท่าระดับนั้นหายตัวฉวยคลังอ่ะหายกับปูลมกคลังมองไงจังปราบหายท่าดิไซหายสลดได้อันที่ดิไซล้างอ่ะแซนอันดิไซล้างอ่ะหายมันชื่อหายชัวฮาวราแต่พวกไอ้พวกหายโจจัดชื่อฮาวรานะอันมันแม่นเนี่ยกระดิดด้วยหายเด้anh muốn đi ai ơ ơ ờ lầm láng mong chật lầm láng thòm đá về aron aron rẻ ha nè aron rẻ muốn đặt bây giờ bật cái máy cào có phun lửa sôi giá ờ bây giờ tự rẻ hỏi á ai ơ ơ mổ chật lưỡi chật lưỡi hãy đăng tên chẳng mà nay thằng anh nè anh rồng nhiêu เปิลได้เปรอะติดจับได้เมรัยหายหายโยเลยอันมันเหม็นเนี่ยโดยหายอันมันคลาดโอ้ยปุ่นอันนี้อันเนี่ยโนเนียได้ฮะอันเนี่ยโนเนียได้อันทำแต่มอนเนี่ยดาวกายสำรามกายอาชีทอมได้เธอไม่เจออันโดยหายแต่หายโนเนียหายมาปฏิบัติครูนอยู่มวยอันเถอะไอ้กินหยันครัวหมอนไงจะหายขาวปีสำลับสำลอดจับสำลับสำลอดจับบังบอกกับจับหายใจแต่ปนังนั่งอันก็ใจได้ไว้ตัวเท้าอันก็ใจได้อันนั้นอันใจได้นะอันปราบหายตายอากาศสำลับอันอัดใจตายบังกล่อมจับปูอันเนี่ยอากาศสำลับอันใจให้อันใบปลากำลังไงอันปลากระบาลนี่อันปลาคู่กระบาลนี่อันอันใบปลากำลังปีลโดยหายเต้ผู้หายอันกำลังใบกำลังปีลเต้แต่อันอันบานปลากำลังใบโดยหายเต้อันปลาแต่คู่กระบาลเนี่ยใช่อันมันเท่าโดยหายเต้หายกูเอาสองใบจ้าให้มันตายปนเนาะมันเชี่ยวมันเตรียมแต่งอ๋อระบบคล้วนก้มออยมีนเฟรนช์มวยนังปุ่สมกุจิตก้มออยมือปุ่ประช่างนะก้มออยมือปุ่อาประช่างมีประช่างมันเชี่ยวมันเชี่ยวมันเตรียมแค่นะมองสวรรค์ไม่สุดเลยให้เราไปมันเตรียมกินสูบินทาง
สำนักบายงบัดอ๋อจอมเธอมายืงบานดังปอดมีนปีคังขณะป่าประช่างเธอมายืงดังปอดมีนกี่ตัวอันนี้จองใหญ่ท่าโดยซาแต่บายมือปอดมีนนังไอเตอร์บานปอดมีนอ๋อนังเคลียร์มันดอกขยมเคลียร์มันดอกปุ่ประช่างจังฮะให้ยาเลิกบัญชีไอเก็บบัดเฟซบุ๊กมาไอเก็บปลาประเด็ดดาเช็คเอาปุ่ไอทีหรือบล็อกคลุ้นนั่งใช้เฟซบุ๊กเหมือนเตรียมอ๋ออัดเอาบ้านไหนนายมีนเฮียนโจลมือปวดประชังเฮียนไลค์เฮียนแชร์เฮียนไออัดบานนี่อดุครูนี่เจ้าทับปุ่นนี่ไอ้ขบอดเลยแล้วนึกจะหายอ่ะตอนจังเตอร์ตัดกอขณีไอ้ตีนตบจวบนะย่าคนสายนายได้เล่นกีตาร์ตีกีตาร์นะการนาสายวีรัดกันแต่ตั้งสำเร็จปลัวปนตายการนารัดกันแต่ตั้งวิชับได้จ้ะไม่เนี่ยกีตาร์นะกีตาร์ก็ได้จะไปก็ได้เต้าก็ได้นะการนาจองเอาสำเร็จวิบปีรู้คือกีรัดตั้งมูลเลยรัดตั้งให้การนารัดแต่ตั้งให้อัตมาอยู่เว้ยฉับได้นั่นนะบัดท่านคนใจไหนมาได้เล่นกีตาร์แล้วคนใจไหนได้เล่นเป็ดเป่างอ่ะโดยมีเป็ดเป่ามีกี่เฮียงคนใจไหนอย่างไงอ่ะฮะเป็ดป้องกันนะพลมกันแต่ตึงกันแต่ทุ่มให้กันแต่ตึงอ่ะยกแต่สะยกแต่จะก็ทะลุกบก็ใบได้เป็นจังคนใส่ในกันแต่เพื่อตรงเวตึงรังจำพวกเหมือนไตรครูนายเนี่ยคนใส่ในกดกันแต่ชับเราเลยได้จือเด้อาจขายตัวชั่ววู้วู้อขายตัวชั่วโอ้ยแสนขายตัวชั่วกันยังคุณนะคืนเอาอ่ะสดายนั่งเอาอ่ะสดายขบจิตนั่งมีไม่สดายขบจิตลางตัวเปย์กลางได้ตัวจอจ่าเอาจันจุยเบียกันตะครังให้ได้ตีตัวนั่งจะบ้าจิ้มเหม็นกับปรุงเปลี่ยนไอ้ตีได้ให้การนาตัวนั่งจะบ้าจีตัวเอาใส่ชมสิ่งใหญ่ไอ้จันดูอ่ะสดายนั่งตีได้จับมือจ้ะนะอากัดพังพังได้จำเมื่อระบมเมียนเรื่องตีได้พนัวปันใต้เลยนี่ตั้งแต่น้ากอดเจนไหนคนใส่หน่อยไงนี่สังคมเลือแต่เจนมันเนี่ยกดอะไรนั่งปลุยวนยวนก็มันสบายเจนน่าใส่ได้ปลุยวนเมื่อเคยเพลย์ประใจระบาใส่ไหนยวนเมื่อเคยเพลย์นรุระบอกรูสหาใส่ไหนสมัยที่ยวนนั่งจังการน้าคนใส่ดาวเพลย์นรุเวียก็เทียนนรุได้โดยฉะนั้นวิคัมปรังชีเยี่ยมโรคเนี่ยน้ามุ้ยดูจมลูกรูสหาใส่อะไรนั่งได้ละแสนคังเตียงอายุนได้นะไอ้อันเผออันตอนอันตอนงอพ้องไอ้เถื่อเทียกบาลอันเจ้าเลยอะไรนั่นกูปงหนักกูปงมุกคลังอ่ะจังอายุนจังโดอ่ะสายดับใบด่านนะเอาคลังจึงอ่ะสายติดตายกูปงหัวมืออันมีหนามีนหัวตอนเคยมีนังหัวกบาลอันน่าจะมากันนะอันน่าแต่เถื่อบ้านมีไหนนะสรีอายุนนี่แต่กันกบาลลูกโซเคิงกันเหมือนบ้านเลยบักการบ้านมันแม่นอะไรได้สมัยนั่งเตะมันแม่นไพ่หน้ากาถึงว่าเธอปั่นจอบเนื้อเป็ดดอกคล้ายขังบกนั่งเตะบัญชีอันมันเตะหรือบอกคนแซนบอกครูนัยหรอนั่งบัดเฟซบุ๊กกับไอ้มือปอดมีนปุ๊บช่างนอกเตะบางยังบัดอ้อปอดมีนปีปะปะช่างจังตาเยื่อบานปอดมีนนะปีเก้ได้บาดเจ็บบาดเจ็บปอดมีนพัวจะดังท่านเนี่ยนะบาดปอดมีนเคลียดอนมีขมิ้นนั้งตักหยมดังอัดบานคลายดับไปเนี่ยบาดเฟซบุ๊กนั่งอัดบานอาเจ็บเติมปอดมีนแบบหยมยังไงไอ้ไม่โอ้ยอันนี้ดูคนขมิ้นยังไงมันเนี่ยคือไอ้บักการเฟซบุ๊กบันดอป่าใส่หายอยู่เลยดอปเติมมาพายเฟซบุ๊กหายเจ็บบักการเฟซบุ๊กเฟกคลายคลายมาโรคถือบาปคือขบแบบขบย่างเจ็บบานจ้ะมนตรีต้องงอนต้องกวาดลงงงจึงอาศัยในนายชูติมือหายควัดจวบได้ไอ้จังใส่แต่จวบไปจวบง่องจวบง่องให้มันเชียร์แทนเตียนนะ
อาชกายตัวจระหุ่นแซนบ้านบัญชีมันตรีไทม์เตียธาอาณาธุกามันกายบัดบัญชีเจ้าบัดบัญชีเจ้าเปียถาบัดบัญชีเจ้าบ้านนี้ถ้าสำหรับเจ้านี่ฮะจังนำหน้ากานี่ปีลสี่ปีลกับสายขณีไอซีนะอ๋อโลกมันตรีก็ต้องอ๋อขณีประหยัดประหยัดพองอ๋อโลกบองบองมันตรีต้องอ๋อขณีในขนมปังก็ทั้งฉันดังให้ป่วยเรื่องไอเด็กฉันมันดังสันดานอาศัยอายุนเก็บกอไปเลิกไปมาเก็บยังต่อไปกราวตลอดนั่งกินดังตั้งไปอยู่มาเลยกิจการฉันมวยขณีกินดังไอ้นั่งจังอะไรเพียบไปวิ่งบัญชีอ่ะมันตรีนะอาณาธุรกรรมมันก็บัดบัญชีเจ้าวิบัดบัญชีเจ้าบันไดท่าสำหรับเจ้าอาสาฮาวโอ้ยอาสาฮาวนะดาลังตะฮะผังมันเธอเปลี่ยนจนฮอนั่งอ่ะแต่จุนนำนาอาสาได้ไปซายนะนะเธอจะทนำอ้อยดาวรวยได้โอ้ยขอนบ้านนะฮอยกระบาปูหายก็เป่าไหมอ่ะไปเอาจังจิตนะតែបលៀនញ៉ាំថាផងមិញណាបងប្អូនឃើញអូយក្បាលពោះក្បាលពោះមិនមុខនឹងមុខអត់ស៊ីគ្នាណាបងប្អូនគិតមើលអាមុខនេះឡើងជ្រួញឡើងយ៉ាឡើងយ៉ាក់ឡើងគេហៅថាឡើងអាមនុស្សដែលឈឺដល់ចង់ទៅស្បែកឡើងវាហើយចុះអាក្បាលពោះនឹងហៀមម្លេះសំតែអាក្បាលពោះនឹងហៀមមុខឡើងទៅហៀញហៀញចុះអានេះមុខឡើងជ្រុងថាខ្ញុំទៅវាជ្រុងអានោះជ្រុងហើយជ្រួញជាងខ្ញុំទៅទៀតប៉ុន្តែក្បាលពោះក៏ប៉ោងល្អម្លេះហើយមិនឲ្យប៉ោងមិនឯងខ្សែក្រវ៉ាត់ការពារឆ្អឹងហងហើយអាវក្រោះទៀតហើយមិនអោយប៉ោងអីមិនពីត្រួតណាមិនពាក់អញមិនពាក់មកត្រួតទេមានលក្ខណៈអញអាវក្រោះពាក់ការពារគ្រាប់ផងពាក់ខ្សែក្រវ៉ាត់ទប់ឆ្អឹងហងហើយចុះវាមិនប៉ោងហើយឈួតទេអត់អោយប៉ោងមិនបានដល់តាំងពីខ្ញុំថាឲ្យថាមកខ្ញុំថាឲ្យរឿងដែលមន្ត្រីដែលពួកអាជាងថតណាពួកអាអ្នកកាន់កាមេរ៉ាឲ្យថតអត់ថតឲ្យកន្លែងណាស្អាតទេលែងថតឲ្យរូបឡើងយ៉ាក់យ៉ាក់ដល់ពេលខ្ញុំផុសទៅខឹងខ្ញុំនាំគ្នាផឹងខ្ញុំដាច់ក្បាលដាច់កន្ទុយហើយបើខឹងឯងបើខឹងខ្ញុំចឹងមិនក៏មិនខឹងនៅក្នុងផេកអសែនឯងផងហើយមកខឹងឲ្យខ្ញុំយករូបនឹងក្នុងផេកអសែនឯងតាណាហើយចូលមើលផេកខ្លួនឯងមើលឯងអ្នកផុសខ្លួនឯងហើយអាសូខ្ញុំយកទៅកាត់តទៅខ្ញុំមិនមែនសេរីចូលចិត្តអាកាត់តទេខ្ញុំខ្ពើមណាខ្ញុំចូលចិត្តផុសអា original original ហើយខ្ញុំយករូបហ៊ុនសែនឯងទៅផុសធម្មតាសោះហើយមកខឹងខ្ញុំដាច់ក្បាលដាច់កន្ទុយហើយបងប្អូនមើលណាមាត់ស្រីប្រាប់គេមានសុខភាពល្អណាកំឡុងខ្លាំងខ្លាណាតែដល់ពេលទៅថតវិញអាបៀបដូចអខចលអខចលហើយអាយ៉ាហើយហើយថតអើយហើយបើលេអត់បើរូបថតមួយនោះអារូបថតនេះណាអារូបថតឈើផងមិញដែលខ្ញុំយកទៅផុសហ្នឹងទៀតអាក្បាលពោះប៉ោងហ្នឹងបងប្អូនមើលមើលនេះអេឌីតមុខនេះឲ្យច្រឡក់ដូចខ្លុងលពៅហ្នឹងអាកន្លែងនេះឡើងច្រឡក់នៅអាវាហៅដេអេឌីតអត់តាន់អត់អេឌីតឲ្យស្មើហ៎edit អត់ស្មើសាច់ហ៎ឲ្យមើលទៅកុំឲ្យឃើញជ្រួញមានណាឃើញអាច្រឡក់ឃើញអាសាឡាដូចខ្លងលពៅអូសែនហើយសែនហើយកាមេរ៉ាសែនឯងនឹងប្រើអាប្រមាណស្មើនឹងកាមេរ៉ាដែលថតអាសែនឯងនឹងប្រើអាតម្លៃត្រឹម1000 2000អីយ៉ាងតិចណាក៏រាប់ម៉ឺនដុល្លារដែរប៉ុន្តែក៏ថតអន់ម្លេះអាអូយដល់ពេលខ្ញុំយកមកផុសខាងខ្ញុំថាខ្ញុំនឹងប្រមាថជីវិតណាខ្ញុំនឹងតហ៊ុនសែនឯងមិនងប់ទេណាមិនងប់ទេហ៊ុនសែនឯងងាយងប់ទេណាហ៊ុនសែនឯងនឹងអពិតអស់មិនអមតៈទេបើក្នុងរឿងចិនអមតៈប៉ុន្តែហ៊ុនសែនឯងនឹងអពិតអបិតណាមែនអត់ហ៊ុនសែនណាថ្ងៃក្រោយបើមិនចង់ឲ្យខ្ញុំថាឲ្យទេណាមុននឹងផុសយករូបថតនឹងមកពិនិត្យមើលផងទីប្រឹក្សារាប់រយរាប់ពាន់អ្នកកុំឲ្យពួកវាច្រាស់បាយប្រហិនអង្គពេកនោះឯងអញ្ចឹងឲ្យវាជួយពិនិត្យមើលហើយជួយពិនិត្យផងណាឯងមើលត្រូវប្រាប់អញភ្លាមភ្លាមដោផ្លែផ្លែណាកុំឲ្យវាយកតរីគុណបានណាហើយខ្ញុំមានរីគុណខុសអាណាខ្ញុំរីគុណទៅតាមមើលឃើញទៅរូបភាពពិតហ៊ុនសែនឯងអ្នកថតខ្ញុំបានទៅក្បែរអាសែនឯងពីកាអបកាច់ហើយមកខឹងខ្ញុំនោះខឹងមិនត្រឹមតែខឹងឲ្យឆ្កែមកខំមកព្រុសយេអាសូតាគេនឹងហើយខ្ញុំដែលទៅផុសរូបកាត់តដែរ
ไงมุนบานมองโปนานุกัดทางกัดเถการหรือขนมเหมือนไตรเดชการถึงแม้สายดูได้ไหมแต่กัดถือจับไปกัดถือจับปะเป็นมุนกัดสลังขนาดแบบชิชนเหมือนนะกัดโยหุบทอดอาศัยดะสมนังหายโยตระจวนจึงให้กัดทอดพญาหมาชมแล้วไปพอกในขนมอาคารมีล้อพอกอัดเจนดูจังหงสวยหงแสงจังดีใจหงแสงพอกอัดเจนผัวอาคารนั่งไปในขนมไอแพดไอแพดเนี่ยไปจับเกี่ยวอัปเดตปีใบอัปเดตอัปเดตอัดจังตัวได้จากคอมพิวเตอร์กี่ชั่วโมงเลยมันตื่นนะแล้วจังพอกมันจังนะพอกแล้วมาคลายเลยพอกจังฮะจังดีใจหงแสงได้มั้งอ่ะจวนจอมพเนจรอาควะมันจะอาพเนจรนี่ซ้อนมันจะเพียงโอ้มาจำเฮียงจึงนึกจวนจอมหล่อนะให้ไปอาเหมือนไตรสพีนะให้ตะคังไอ้คังอย่างนี้ฮะกรมมองปอนกันเหมือนมั้ยกรมระบาดกามสักขาเกี่ยหายมีกามมโนหายปนียงโต้แม่เนี้ยกรรมการสุขานะผู้อ่านเลือดสบายเชิงเอามีการมโนแค่หายมีการมโนท้าปนิยงโต้อามันไหนแต่เหลือในขนมผู้อ่านเลือดสบายเชิงเอาผู้อ่านแสนนะนะผู้มีเลือดสบายเชิงน่ะเลือดเอาแสนผู้มีเหมือนไตรแกรนังอามันไตรแกรแกรนะแค่หายอามันไหนเหลือคือสมดัตโต้นะอาสมดัตโต้อาสมดัตชกายอาสมดัตโกนชกายจะบอกเออวิชกายเออวิชกายช่างอากูนั่งวิคลายจะจีอาสมดักโกนชกายอะแล้วก็หาสมดักโต้ก็จังใหญ่ท่าตัวหนึ่งตีหนึ่งยูรัมไตรคืออังกัดเลวีอ๋อให้ขวานแต่เหมือนตอนประกาศจีซาเทียนน่ะดิให้ประกาศก็ดึงมือให้ประกาศลอยมวยลอยเมื่อไงประกาศมวยลอยอันมือถึงมือบ่ายคลังไอ้บ่ายดักกำลังมาตกอันเต้บางตะทวีตะอันดาวโจลอันมือanh chăm bách bằng hân lôi ở ấy ăn đi cha chật ngoa bay nên là ngung đôi cả bay thế nè à mà nó cứ cho tao chấp phẩm trong chấp cái chăm bách chăm nai lôi bà hân bà hao cho ai miền tô miền cầm ho thiết phơ ấy phơ à bà phơ chăng man là ngây là ngơ miền đang cho lại đau đau phơ to chuẩn chăng à anh chăng anh để phèm anh phèm thôi ai chăm bách để tranh để cãi ấy á bao ta chờ tớน้ำนางเรียนนักแก้ปฏิทินอ้อนนั่งอ่ะนั่งตะเตอร์เอาแต่บางชั่วบางทีเอาแผลแผลมาหายจำใบแต่อ้อยมันไตรตูดหายแต่ลบบีแต่จอจ้าหรอฮอดอลเก็บบัดทีเตะบัดทีละบองมันเอาจอลอยโอ้ยเจ้าขมักเกดิโอ้ยขมักเกดขลังนะแต่ภูมิเก็บบัดทีมันเอาจูบแต่ไทยทรวงแต่อันโยลอยแต่ติงขมาแบบปนมีบ้านอะไรแต่หมดทวีระบองเตียนั่งเก็บมันเอาโจลพอกรมทานเอาโจลตลอดขนมเตียนะเอ้ยก็หยั่งคู่แม่เนี่ยใครดำนั่งจับเตียถ้าบานจุกใจนะกดมือเตียใครดำนั่งถ้าบานจุกใจเปิดประกอบเตียคนแซนไอ้หัวไงนะยำปลาคนแซนไอ้มือเตียมันเตยได้เนื้อกระบายคนแซนไอ้ถึงอ่อนนั่งนะเบ็ดดงกวาดอะสกุลชิดอ่อนหอยแซนเบดงกวาดสังกุชิตเอาให้ควานกวาดเนื้อสัมดายถ้ากวาดสมองสมบูรณ์คนใจไหนเต้ให้คนใจไหนเคยเต้ครั้งแต่ปนังพ้องคนใจไหนบัญชีเกี่ยบบัญชีมันอาณาได้เหมือนการบัดบัญชีเจ้าจังกิเพลกิสัมดายเอาคนใจไหนดังท่าแต่กิทัวเอามือคนใจไหนมือเกี่ยท่าเกี่ยกบคนใจไหนเต้จะบ้านะสัมดายปุ๊กเกี่ยหายคนใจไหนสัมดายปุ๊กนะสัมดายไม่อะไรนี่สัมดายสัมดายโต้อามันไอ้เกี่ยหางไอ้สัมดายทอดคนตายก็เพลินนะไอ้ปราบหายไงชั่วมาเนี่ยหางไอ้สัมดายปกสัมดายไม้ลูกปกเนี่ยไม้เนี่ยเนี่ยจมนัดบอมพอดบ่อแสนหางไอ้แสนลูกปกหางมีบุญแต่นี้เนี่ยไม้นั่งไอ้เนี่ยจมนัดอัดเกี่ยหางสัมดายจีตายบ่อขณะมันตัวบ้านเกี่ยหางสัมดายปกสัมดายไม้อันนั้นเกี่ยหางคนแสนหางบุญแต่นี้หางเลยได้เพียงชั่งเกี่ยหางอามันไอ้สัมดายทอดสัมดายทอดôi mồn ngoạp ban cái hai sầm đai tôi đây khoản ba nè này đấy hãy chẳng nào khoản ba chương côn sẽ đâm Hussein côn sẽ đâm Hussein được toàn miền Nam ban hai viên sầm đai thế tại hãy bị khoản ba đây cái là bỏ hãy nè cái ban hai hãy nhà sầm đai tôi mày nè khoản ba đi đây nó mồn ngoạp ấy chẳng nào
anh chẳng prap hai na anh sva kum chinik anh chẳng bong bong kru sa khmai thở chăm tha kum chết tay khlai mình men nè na chết tay sầm lap ban tam ở bờ chất tiếng đây phụ việt trầm tay cứ chiêu mình lúc sầm ảnh thòm đá được gì này ขบาลีปานได้ด้วยคนแซงยังกาปีมนนะเนี่ยนาปะมนตรีระบกีอามนตรีแกะแกะระบกีจุ่มเนื้อจุ่มระบกีหายขบาลปานได้จำอปะอ่ะแล้วขบาลคนแซงไปหายจีปานได้ยังมันเตยนี่บอกปอนช่วยดังนึกขบาลคนแซงไม่ดังเลยเนี่ยนึกขบาลคนแซงช่วยเผียบพองขบาลคนแซงแล้วปานได้เหม็นแล้วเจ้าดูขบาลามันได้แล้วกระปงปานได้เหม็นช่วยปราบพองยังมันซึ่งดังฮะพายอยู่กับบาลาแซงกับบาต้องใส่ก้นใจกับแซงให้น้องแซงหน่อยไงนี่คลายที่เชี่ยกับบาปานได้ใช่ไหมพี่มดเนี่ยนะปักสายหรือบอกเกี่ยวกับตัวกับบาหายปานได้จำปะบาหายจังปะจมูกเนี่ยนะมันเนี่ยได้จิกสายหรือบอกเกี่ยวลุตราแต่กับบาปูหายปานได้จังอ่ะจะกับบาปานได้มันมีครูนะจะกับบาหุ่นแซงต้องใส่ปานได้ใช่จำเมื่อเราทำได้ครูอัดนะพายจำครูเต้อะไรนี่อันตรายชิดเก็บบ้านบังเกตรกาอ้อยมินกาบ่อสายอย่างมดจดอัมพีปัญหาบําพลายมูลฐานตัวได้อัมริกบ้านสร้างซองอ้อยนู้สมบทรีใหม่ไห้ชลอยเตอร์ไห้ดัซซาเตอร์นะดัซซาเตอร์ไห้เนี่ยเลยนี่นะปีมุนนะไห้อังจันไห้อังจุนได้เลยนี่ไห้เถิดจำนะจันอัมริกยวนอะไรนี่เอรอบให้เอรอบประมาณปฏิเชียงมรอยปฏิเนาะอะไรดูเชียงมรอยกลายสปฏิเหนะเอรอบปะอะไรยวนเอรอบจันอเมริกจ่ออาศัยเนี่ยนะยืงอาศัยยืงปุ๊บบอมบอมกุศลขมายอาศัยคือยืงเลยฮะแหงจ่อเย้จะตึงงอบหายแหงนะแม่เน่แม่น้อง เอ้ยลือโซกิฮายอามันเน่สำดัดโตนักเคยเอาสำนอยได้ปะโทปะแทงไงกิตเตอร์นะกิฮายทาอามันลือได้กาดเมาจันปีสันดานกิฮายทาโดยจีสันนานเปรย์อะมันดูสันนานเปรย์อะดอกบานกุยเลือกไอ้ดัดจ้ะพลิดสันนานครุนไอ้ยอหลีเนี่ยอันนั้นจังอะตามปุ๊บอะมันในอาศัยนี่คือชื่อสันนานเปรย์สันนานเจ้านะดอกจังบานลองกุยเลือกบัลลังพลิดสันนานครุนไอ้จังไอ้กี่หายสันดัดจังหายกี่หายสันดัดอันนี้โดยปะกุยเปียมากอดจังอะอันนั้นโดยลูกเต้ยังอะปะกุยเปียมากอดโอ้อาปะกุยเปียมังคอดปูจาปะกุยเปียมังคอดลูกติดเธอได้นะนะเห็นเต้ไงมวนยำสโลกับกูต้มใจเหงาแซนเขาสโลกับกูด่ากระบาลถ่ายเซมอนมาจมเฮียงกระบาลถ่ายนั่งโอ้เมนถ่ายทูน่าจะลองถ่ายบาถ่ายแซมอนในนี้เกมเมนถ่ายทูน่าแต่กระบาลถ่ายนั่งวิทูทูไทรจิตซานเจให้ยงกลมใส่จุดซานยังอยู่จุดกระบาลมาอ้อยตั้มใจอ่ะแซนหายมองว่าตนาซีให้กัดเติบแต่คอนมันใหญ่เลยอยู่ทั้งอุ่นปอนปอนแหลกนะวันนั้นใหญ่มันน้องคนแซนคังเตะตกถูกขวบพเนยมาจมเฮียงเทะมาปุ้งหิวหัวขวบพเนยด่าโจ้ยแซบด้วยตั้มแต่สโลกับก็หายแซบอ่ะขวบพเนยไทยน้องไปท้องแบบปั้นขวบพเนยคนแซนเนี่ยเทะมาได้นึกขึ้นสมัยบอลวันนั้นแล้วเกินจะไงวันฟ้องมวยเตอร์กับโลฮอนแซนชูกับพนักแล้วชูอามันยังเพียงเตี้ยนั่งนำเคยเอ๊ก็ช็อตไอ้ช็อตมาแล้วอันนี้ด้วยอ้อยแบบพนอหมอนอ่ะค่อยไถเต็งมองแต่มันยังเพียงไงจะมีมีพนักจมูกต่อเสียแบบดูมองเสียแบบชูกับพนักนั่งล้างมองนึกอ่านย้อยด้วยไอ้หายจังใส่เนื้อโดยนะฮะโดยเหมือนเดิมจะให้ประกาศสู่หายมนต์นักชมเจอวิตาดักหงทงสมัยอ้ํากันโลสมอยซีอ้อหุ่นแสนจะล้อมตะกายไปสมัยอ้ําจะตะดักพเนยไปมันนี่แสนแม่นออดอย่าแม่นแตนวะคนแสนนายจับใหญ่นะสอดมาขอบนึงพองแล้วจักนี่น่ะแว่นตาเกนี้นะแว่นตาหุ่นแสนนะตามแต่ខ្ញុំดังปอดมีนมาแว่นตาซอนแว่นตาขมังนึงนะ
ទាំងវ៉ែនតាទាំងនាឡិកាទាំងសម្ភារៈទាំងអស់លើខ្លួនហ៊ុនសែនគឺជាសញ្ញាការពារសុវត្ថិភាពទាំងអស់ការពារបានដល់ទៅចម្ងាយមិនមែនត្រឹមតែក្បែរក្បែរគឺចម្ងាយឆ្ងាយទៀតផងណាហើយអាចមើលឃើញធម្មតាផ្នែកអសែនមានតែមួយទេបើផ្នែកអសែនមានតែមួយបើសិនអានអសតូចតូចចេះដូចខ្ញុំចេះហើយខ្ញុំលើផ្នែកអ៊ីវផងណាឥឡូវខ្ញុំពាក់វ៉ែនតាផងខ្ញុំមើលមិនចង់ឃើញតែហ៊ុនសែនមើលឃើញច្បាស់កន្លែងណាគ្រាន់តែមកពីហ៊ុនសែនវាអត់ចេះអសវាអត់សូវចេះអសណាអញ្ចឹងទៅវាអានរឿងបបបបបបបទៅអាហ្នឹងណាគ្រប់នាឡិកាគ្រប់ស្អីទាំងអស់នៅលើសាពៀងកាយរបស់ហ៊ុនសែនគឺជាគេហៅថាគឺជាសវត្ថិភាពការពារអាយុជីវិតហ៊ុនសែនទាំងអស់ដែលមានតម្លៃសិតតែលៀនលៀនសិតតែលៀនលៀនយល់ឲ្យច្បាស់ណាសំបីតែអាវអាវសរសៃអាវក្រៅនឹងពាក់អាវក្រោះពីក្នុងហ្នឹងតិចតែអាវក្រៅនឹងក៏ជាអាវដែលមានជាតិស្វិតបាញ់អត់មុតដែរណាកុំច្រឡំអាវក្រូសេក្រៅនឹងអាអាវពាក់ទាំងអាវក៏បើនៅខាងក្នុងហើយនឹងអាវក្រូសេក្រៅនឹងសិតតែសវត្ថភាពសរសៃនៃសវត្ថភាពទាំងអស់ជុំម៉ៃជិតដឹងតាអសែនអត់ងាប់ហើយខ្ញុំហ៊ានភ្នាល់ហ៊ុនសែនការពារសុវត្ថិភាពប៉ុណ្ណេះមិនងាយងាប់ទេសម័យមុនខ្មែរយើងរៀនមុនអាគមអោមអាមដិតមិនមុតកាប់មិនមុតដុតមិនឆេះសម័យនេះអសែនចាំបាច់អោមអាមកាប់មិនមុតដុតមិនឆេះប្រឡាក់ផេះមិនស្អីអីអូអញលុយស្រោបមាសបានអញទាំងស្រោបមាសផងណាអញយកលុយទៅទិញឧបករណ៍ទំនើបទំនើបអាមេរិកមានអីអញមាននឹងដុលណាត្រាំមានអីអញមាននឹងហ៊ុនសែនថ្ងៃហ្នឹងមិនមែនប្រៀបធៀបខ្លួនទៅត្រឹមតែប្រទេសសេរីតូចតូចទេមិនមែនប្រៀបធៀបត្រឹមតែប្រទេសសិង្ហបុរីទេធ្វើអ្វីគ្រប់យ៉ាងគ្រួសាររបស់អាសែនថ្ងៃប្រៀបធៀបខ្លួនឯងស្មើនឹងដូណាត្រាំជម្រាបឲ្យច្បាស់ដើរទៅមើលតើប្រទេសនៅលើពិភពលោកមានប្រមាណប្រទេសដែលមានមេដឹកនាំដែលធ្វើបន្ទប់មាសមើលប្រទេសណាដែលមានបន្ទប់មាសខ្លះមើលឲ្យច្បាស់អាមេរិកណាគេមានបន្ទប់មាសសម្រាប់ទទួលភ្ញៀវដូចជាភ្ញៀវមហាសេដ្ឋីអារ៉ាប់អីគេមកលំដាប់ភ្ញៀវហ្នឹងគឺចុះភ្ញៀវលំដាប់មហាសេដ្ឋីអារ៉ាប់គេអាមានលក្ខណៈមួយហៅថាអ្នកឯងចង់មកដេកបន្ទប់មាសអ្នកឯងមានលុយចំណាយតើមានទេចុះអាសែនអាសេដ្ឋីលំដាប់ណាដែលចូលមកស្រុកខ្មែរចិនយួនចិនយួនចិនយួនមែនទេហ៊ុនសែនអត់បានដេកក្រែមាសទេណាកុំច្រឡំបងប្អូនណាហើយថ្ងៃហ្នឹងគ្រាន់តែដេកហ្នឹងគ្រាន់តែក្រែក្បាលក្រែហ្នឹងវិវាន់មាសតែប៉ុណ្ណោះអត់បានដេកក្រែមាសទេណាប៉ុន្តែច្រាស់បាយសភាមាសសមមាសកបិតមាសថាសមាសចានមាសអញ្ចឹងបានប្រាប់ថាបើប្រកាច់យកធ្វើប៉ុណ្ណឹងហើយគ្រាន់តែឧបត្ថម្ភក្តារមឈូសមាសមួយទៀតក៏មិនអបឧបត្ថម្ភឲ្យសម្ដេចដែរចិត្តអាក្រក់មែនអ្នកឧបត្ថម្ភនេះអ្នកជួយនេះអ្នកអែបអបនេះទីអីសិនមិញនៃណេះអូ I'm sorry អូមិនបានអោះអីសាំម៉េះខ្ញុំបែងជួងហ៊ុនសែនទៀតអើយសែនអើយខ្ញុំបែងដល់កហ៊ុនសែនអើយខ្ញុំចាស់ជួងហ៊ុនសែនឯងទៀតណានិយាយទៅមែនចាស់មែនតើហ្មងប៉ុន្តែបើឡើងរិញវាយមួយស្មើអីប្រុសក៏វាយបានតែបាច់ចាំអាស្រ័យឯងបលាំងរិញមួយស្មើឯងមាត់ភិបប៉ុនសែនឯងឯងវាយឲ្យមើលហ្មងម្បែងប៉ុណ្ណឹងមែនណានិយាយមែនម្បែងប៉ុណ្ណឹងឡើងរិញវាយមួយស្មើមានអាបិតមានអាញាកដាមានអ្នកទស្សនាអីហ៊ានធានាវាយចាញ់កាត់កឲ្យឆ្កែស៊ីនិយាយមែនណាតែបើអាស្រ័យដូចខំពីក្រោយក្នុងប្រហែលជាខ្ញុំមិនជំនាញឯងសែនអើយដូចខំធ្វើឆ្កែចរិតឆ្កែដូចក្រុមអាសែនឯងខ្ញុំអត់ចូលចិត្តទេខ្ញុំអត់ចេះហ្មងណានិយាយតាមត្រង់
Pram hai. Ai yo ko la min. Ai na ngai 6 chop. 2 3. Ai nyum lop pi ae. Lop men da mbeng ni. Ko ni ngai 6. Oi kam mai kam.ให้สัวสมสัวเตอร์บองปอนในคางสไฟเรียงมีดังเรื่องมวยเตะนะสำหรับชมเลือกอันปีในคางกับปงจามได้บัตรได้ในกับปงตราให้นั่งในใส่เกียร์ที่ผลิตบัตรได้นะอะไรนี่ตามปอดมีนเดบบองปอนเนี่ยพุ่มในขนมสไฟในคางสไฟเรียงนะได้กวาดในจุดในจุดประสาทในคลายไฟเรื่องมีนประสาทปีแม่เนี่ยบางปอนใต้ประสาทได้ในจวบหนึ่งดองดองไอ้ใช่ดองสตึงเฮ้อันนั้นมันดังไอ้หาสตึงหรือก่อแปรหรือก่อตันเละในคางไฟเรื่องอ่ะบางปอนในไฟเรื่องจะปรับเข็มพ้องได้ประสาทนู้นคือชั่วโมงประสาทปลาจีฮาวนะประสาทจีฮาวประสาทจีฮาวชั่วโมงท้าประสาทจีฮาวในขนมคุ้มกอกี้คุ้มกอกี้ชั่วโมงประสาทจีฮาวบางปอนในสไปเรียงมีประสาทหนึ่งอ่อนหอยตามแดดดังประสาทนั่งคือในจวบหนังดองสตึงในปรุงแดงแดดจวบหนังปรุงแดงยวนแดดปรุงแดงยวนนั่งคือขั้นดอยแกรกดอยสตึงนั่งอ่ะหรือก็ตัดเละเขียวมาดังไงอันนี้ได้เขียวแม่แม่เนี่ยสไปเรียงนะตามแต่บองปอนแต่เอาปอนมีมาปันใต้แล้วนี่ยวนมันเฟอร์พลื้อเฟอร์พลื้อปวดนะเฟอร์พลื้อกรวัดปวดประสาทจีฮาวได้ประสาทจีฮาวนั่งวินึกน้องตักได้ขมายตีนึกน้องตักได้ขมายตีนะแล้วนั่งเฟอร์พลื้อปวดเจ้าปันในทาวิโยวิโยอะดัมมอนตักนั่งหายแม่เนี่ยวิโยดมอนต์ตั้งนั่งห้อยดำใบแต่ขณะวิปวดพลอยวันไหนท่าคือวิบอกปรุงได้เบียฉบับท่าปรุงได้วิโจมาลอยนั่งไงจ้าหายได้ไม่ก็สังเกตมาไล่เอาลูกจุดปลาพองเนี่ยสไปเรียงมีดังเรื่องนั่งอ่อนนะเนี่ยสไปเรียงบอลเลยมึงบอลเลยสไปเรียงอ่ะบอลพี่คืนมาไทยอ่ะบอลไล่แต่ดังอ่อนอ่ะคนใจเผียบคนใจคนใจเผียบพอนะปราสาทจีฮาวขนมตึกได้แค่สไปเรียงคมเก่ากี้ในขนมคมเก่ากี้นะยวนบ้านเพื่อเพลย์กระวัดปอดเดียวกันไม่ได้สบายใจได้ไหมเนี่ยสบายใจนะเดี๋ยวมีชาสุดได้เดี๋ยวมีกดปันนี้จังมือเต๋อกลายนะก็วิ่งย่อได้นะตาบอมป์โอนนี่นะรอไม่ได้เราตกอ่ะสายต่อติดเลยเฮ้ยสำได้สันติเพียบอ๋อก้นสันติเพียบเมื่อเคยประพนประพนเนี่ยซาปอมินได้เกี่ยวก้นสันติเพียบไปเฮ้ยมันเนี่ยมันเนี่ยโอ้ยนะพอจะรวมอ๋ออ๋อแผลหายแผลชดสำได้กี่ซ้อชงอเลยชงอมันเนี่ยมันเนี่ยนึกแต่มันยุ่งมันนั่งมันยุ่งมันอายุเลยชดสมได้กี่สาวให้มือเตี้ยสมได้หรอบออาชิมชกายอาโกนชกายสมได้หรอบออาหมันไหนบางปอนถึงดังเจ๊ดังวิธามาย้อนส่วนทางให้ได้บานเบียมันบาดจำยก EBA ตลอดมาวิ่งเต้มันบาดจำเตรียมเตี้ยยก EBA เต้บางปอมีดังไปทำไม่ติดเต้ยก EBA มาอ้อยปัวเบียบานซีมินกำลังเพราะช่างหนึ่งยืงวิจังยี่ท่ายก EBA มาอ้อยเจี๊ยบรอดหรือก็อ้อยกำมาก่อนนั่งอ่ะมีนกลางยี่เพื่อเมียนใบซีมินกำลังเพราะช่างจะมวยเบียยืงยงมาเถอะไอ้อ้อยไปซีมินกำลังเบียมามาลงเรื่องยืงนั่งแม่เนี้ยมาไปช่างยืงตายืงเถื่อกายย่อ EBA มาได้นั่งสำได้อาชกายมันนั่งไปได้เบียประชุมขณีนะเบียประชุมขณีไปเลือกรายเรื่องนั่งจำบัตรย่อ EBA มาไว้เนี่ยสำได้อาชิมเท่านี่อากระจึงโกจึงเอวิธีนะหาวิธาติดจอกปวยยืงนั่งควายสิอ่ะเก็บประชุมขณีเกนั่นนะห
หายกันยัยปุ่มมันไตรหายวิคไม่ยังเกยซานะหายขนมนังสัตว์มันไตรมันไตรจริยาจ้าจ้าชนะเออวีหายสัตว์แผลสัตว์ไม่ปุ่ยยังนังอัดไอควายสีเบอร์ปุ่ยยังนังแนน่าควายสีเอาไปอัดงอปตื้อเอาไปอัดงอปตื้อก็มาวิมินกำลังมาประชังจะมวยยังมองปอนปุ่นละก้อกำมาก้อพิจารณาคนไหนตื้อนี่สำได้อาชิมชกายอาชิมออนจิงชกายอามันไหนนะแม่นัดหายมีบ้านยัยจังอ๋อนะนี่อันเจ้าตาเปลือยตื้อเนี่ยอันเจ้าตาหนีเตียนหนีเตียนเรื่องนั่นแม่เนี่ยอันเจ้าตาเปลือยตื้อปุ่ยยังเนี่ยนะครับว่าสี่เนี่ยนางคลักมาสิให้ปรังตัวโย EBA มาเถอะไอ้ตายไอ้เอาโย EBA จันคลาสีนะให้แต่จำอ่ะให้เอาโย EBA จันเนี่ยคลาสีผัวก็น่าให้เอาโย EBA ฮะให้สำหรับไปจูปรอดขมายแม่นปนตายจันอัดสบายจัดเต้ผู้จันอัดเมียนฉวนนาลุ่ยจันตนาคาเต้อัดสอนเลยอย่าเลยนั่งชงไอ้บ้านไอ้ EBA ตัวยวนให้ปนตายยวนก็ไปอัดสบายจัดนั่งหายได้ผู้ไอ้ชอบลูกอันโตนิโยประกาศกระดึงไอ้กำปัจจัยกับสำหรับไพรซายสำหรับมนุษย์จิตดักนอมรวมลบสุดมันนี่ทั้งก็คือได้สามียนบัญชีปีกร้อยยวนเนื้อปีกร้อยอายุนอยากครุ่นเปลือยโดยขโมยงอมเปลือยไงจังเสียไปเลยนี่มินนะเฮาที่ซะกำจัดครูซาอาศัยอาศัยเกตัววาแพลตเนี่ยไอ้แต่เราเนี่ยนะเอาสลังเอาสลังยุ่นครูซาเมียนตะขยมได้ได้สลังยุ่นได้สลังยุ่นเนี่ยไอ้ก็จะล้อมอ่ะก็จังนั่งก็จังเผียบท่านเนี่ยไอ้จังโรคเนี่ยนะในขนมกระดาษปั๊บจีจุนจุนนัวครูซาเวียบานเต้เมียนแต่เวียครูซาเวียมวยเต้ได้สลังยุ่นสวัสดิ์มาแค่ปีนั่งเกียรติบ้านสลันยวนเต้อันนี้บ้านในท่าแซงกับปงแต่บัญชีท่ามนตรีดอกบอกขนาดปรับจีจุนเตียงอ้อจีจันคือเกสอบยวนนะซาดเพียไปไหมเนี่ยซาดเพียไปซาดเพียหลังฉบับกันแล้วจังดังไงฮ่าไฮการกำติดมูลฐานตัวฉันมาสั่งไม่ขยมปราบทักคือจีบัญชีระบาดอามาแน่ใต้บัญชีปีเลิกกบาลน้ำมอติดคือบัญชีระบาดฉันองศิเลนสุสตย์องคริสตินเชนสุสตย์นะบัญชีปีเลิกกบาลอาเซนนั่งอามาไหนติดกู้ฉันเนี่ยบัญชีเอากำติดมูลฐานตอบอามาเลยโอ้ยสบายฉันนะภายในก้ากระทะนั่งกำติดมูลฐานตอบอามาเลยได้เกจุยสังสองไอ้ขมายหายอามาเลยครั้งหนึ่งดอกดอกตูดเจนไหมเนี่ยตายโดยกันในเพื่อเอาเกจโชว์มาขี่ยังโดยตีงอยมาโจเลือนมาบองอามริเชนโจเชนโจชอบมาสระลังนะเชนโจชอบมาสระลังนี่กันแต่เพื่อเอาอามริกิโจมากำปีกันแต่กี่ครั้งตื้อครั้งตื้อครั้งตื้อแม่เน่จำในยอดให้เธอเนี่ยโยบายคู่หายก็หลงงงเลยหลงงงอย่างนี้อันนี้อันนะเตียงอาเตียงอาโกนเตียงอากระเบยเตียงอาตีเตียงอาหิงไอ้สัตว์ปุ๋ยลงงงจังหมองอ่ะคู่กับมาหลายอ่อนยังสั้นนี่นะสั้นพวกนี้สัตว์คู่กับมาสันนั่นสั้นหมองอ่ะจังมันวิ่งอัดเจี๊ยดสายสั้นไอ้เธอหยุดสั้นอ่อนจังไอ้อวดสัตว์กองอมตะกันห้าสิบชั่วน้ำเตี้ยกันห้าสิบชั่วน้ำเตี้ยหัวไปเฮ้ยไอ้คอยมาเมียนจิตเตะไงอานามกโอ้ตายดังแต่หุ่นใจในคู่สาวหุ่นใจในตะกันนักในทานรู้ไอ้ยงจังทาบัสันเจียฮุนไซน์ไอ้มันกระเอาไปเนี่ยจิตคอยตมุกอันนั้นก็จะจิตที่ได้การจิตมนุษย์ฮะใครรู้ไอ้มีมิสนาลอไอ้เนี่ยขยมไอ้การตอนไอ้ขยมยกขยมเพื่อจิตีประสาไอ้บ้านตายขยมสมจมเรียบตักขยมมันตื่นกันตื่นโจรวมเธอตีประสาในทานรู้จมูกฮุนไซน์ไอ้เต้จมเรียบไอ้จะบ้านนะผัวนะก็ตื่นครูซาฮุนไซน์ไอ้ตื่นกันในทานรู้อามตะไอ้ยงเห็นพนอดังอ้อนั่งอ่ะ
จังขยมสมันเตอร์เต้นะขยมสมันเตอร์ขยมทำแต่ชีมนุสมัยทำลาเตอร์การจะชื่อสลับการจะชื่อสลับเตอร์ผู้คนใจไหนจังอามาตะจังบ่าวจังอามาตะมีแต่ทำนรุเต้อามาตะแม่เนี่ยบอกจูจังอ่ะอันนั้นอ่ะจังอามาตะจังปีตะกบาลในทำนรุขมีนานแต่ดาวเต้คนใจไหนจะน้ำตกอ่ะจังขยมได้ได้ได้ใส่ยังอันนี้ใส่หนึ่งคืนบ่าวยังมีนี่ใส่หนึ่งคืนทำแต่จุดสั้นโยบายกับไปกับปอกปนเล็กจะมาไอ้ปอดอยู่บ่อไรบ้านคนแซนนะยังใหญ่แม่นะให้คนแซนไอ้ก้มจะล้อมนะโดยคุณโดยคนแซนไอ้จะล้อมท่านเองคุณประกาศเรียนแรงเจนปีกับนักป่าสังครูจีดให้แต่คนแซนไอ้ทักคุณนู้นคนแซนไอ้คู่กับบ่าวคนแซนไอ้ดังแต่คุณก้นจะซ้อมดังสิบปีหนึ่งพึ่งนะดังแต่คุณให้คนแซนไอ้มันท้าปนนึงที่คนแซนไอ้ทักคุณนึงสมได้เองดินะวิ่งมันวิ่งขวานในสัมได้เองเด้อ้อยคนสายน้อยคนสายไอออนในถนัดนั่งขยมหลีขันเรียนเลยอย่างจะบ้ากันไรนะจีพลอยกลางคือขยมเรียนเลยเจนปีกันนะป่าสังกูจิตให้ใต้อาดำไหนสังกูจิตในขนมใบดงขยมเนี่ยวิทมจึงอัดตัวเนตีอัดไตตาประเทศสตรีขันโจยจังหวะนังตีตัวเนตีสังกูจิตในขนมใบดงขยมในขนมคู่กับบ้าขยมเนี่ยนะดำไหนทมครั้งหน้าจังปราบอ่ะบ้าดำไหนมันท่อมเรื่องไอ้ขยมเฮียนด่าชีวิตเนี่ยขยมเฮียนด่าชีวิตปราบปราครัวซานน่ะให้หายยกชายหายมาอ้อยโจมมาคำอันดอนฟิลิปปินส์พอเนี่ยอันมันเหนื่อยพอเนี่ยอาเซนหายดังตีหายทรมแต่ตัวแต่เมียนไอ้เกะสะปีแขกเมื่อเตออ่ำนายปู่หายอ้อยแต่เมื่อเตอกายมวยกายปีลุดแขกลุ่นแขกอันเนี่ยจังปราบนะดำไหนสังกูจีดอ่ะตรำตายเปียในคังกราการแต่งตังในสมบกราอัดมีนไออัชชาสำหรับอันเตียแซงอันเหม็นอาการสคาเต้ฮะอันเหม็นสิริอาการสคาเด็กเอาดมในโออาเก็บบันโยเอ้ยอันเหม็นสิริจังเต้อันปราบหายไอชุบมาเมาปีหายมันได้บ้านหมุนเตรนะได้ดอยเบ็ดโดนปิดประกอดหายบ้านตรำตายยกลุยตะเจ๊กบาลปุ่นนั่งมันตรายหายมวยนะได้มันบ้านลุยบ้านพอไปยาวบาสันอันเป็นพอไปยาวมันตรายนั่งตะโจกบาลบำราหายดิหายสูเกตงอดับไปอะไรนี่หายนั่งนี่หายเคยนี่หายเธอปะเจียมาเตะเหม็นติดดองเนี่ยนะปะจมอ่ะจันตรายพองนะเพื่อปะเจียมาเตะหน้ากรรมกากระดาพองจมหมาไซน์หายสมาร์ทอันยังดังเหม็นนะหายต้องมาเตะเมื่อมันตรายคุณไอ้ท่านเลยความเท่าไหร่ประมาณไหร่ดังจะบ้านเราโหดดอจังดอกใบกามาเทียดฮะกองตัวต้องไหร่ส่งมาเตะให้เนี่ยความเท่าไหร่แต่มาพยายามเพียร้อยทีจะสปรัมเพียร้อยคือความเท่าลูกสาวใครหนับปิงบุ๊บนั่งไอ้ได้กับปงตะกันยันคู่โดยจังตู่จังกุดละลีละลีละเล่ละเล่ให้มาคำตั้งปีอันหลังอ่ะอู้สวากุมเนี่ยอันปรัมอันติงจะในชายจะในชมาตกหายไอ้บ่จังเมาจำอันปรัมนะอ่ะหายมือใช่ไหมฮะฉันไหนชมาสิหายมาอาชมาแล้วก็อาชกายนั่นนู้นฉันไหนชกายอ่ะน่ะอันปลาไหมอ่ะนี่ฉันไหนชมาเนี่ยอันติงตกอ่ะติงตกประจำของไงอ่ะอันด่ามาทั้งมาทั้งแต่ด่าไอซีว่าไงมาทาชกายหายชมาหายมาแต่ด่าไอซีได้ก็ไปโอ้อ่ะให้อาชกายอาชมานี่บอกแต่ฉันไหนไอซีเลยควันแล้วก็ดับบึ๊บรถมาเองอันปลาไหมอ่ะเลยนี่นะชกายชมาเลยมาดมนี่ไล่น้ำบอลอันนี่นะขวานน่ะลือสำเร็จจ่อเตอปรับขวานน่ะก็ดับหัวไปเนี่ยลังก็ทงยอจังชกายปูหายสิจะในมาไอ้หายเพียบอันมาให้จะในสกเกนี่เหม็นเมาไปยวนเมาไปจันเต้อันปรับนะจะในนั่งเหม็นเมาจะในเมาไปยวนเมาไปจันเต้ชกายหายสิไอ้ไอ้ชกายหายทรวงแต่สิจะในยวนจะในจันพองนี่ไอ้หายประสันจะอันเอาสิอันจะในหล่อหล่อหรอบ่รบบอฟิลิปปินส์รบบออามาเรนเจมันนั่งจะไก่หายจุ่มหมดปนนานเจ้าอันขอนักดอนติดไก่หายอันล็อกกับตัวพาร์พาร์มร้ายอันหายไม่เนี้ยงอบายอ่อนหน้าอ่อนเหม็นเต้นอปอนก็ต้องอักเนียมเลยมาดังตาจังเหม็นอ้อยใสสไตล์อ้อยอ้อยที่ใสบัดบัญชีพิซซ่าสำหรับระบบเก๊คือบัตรบัญชีเจ้านี่สำหรับมนตรีคุณนายสับเผอพิซซ่าบัตรบัญชีมนตรีระบบคนใส่ถึงเอาแต่เลือกเปลี่ยนบัตรบัญชีที่มันในตะกี้สำหรับไปโดยสมัยอัปโปรดโยตะกอสางใช่ไหม
มายโพดคือยอดก่อสร้างคือดังอ่ะ say goodbye say goodbye อะไรนี่ดำมองอ่ะ sign บัตรทองกับบัตรบัญชีย่อมดังท่าคนไซน์อันอามันไอ้อันประจุนสกายมาจังอันติงจะไหนตัวก็หายเตอร์จีจึงอันกงตัดติงไอ้สกายไอ้ชมาเนื้อสกนิซีเดอร์ได้นั่งจังติงเตอร์คิโลนะเมียนอาศรีท้าวเมียนอาศรีไทยนะอันนี้ฮะจังเพียบเตียนนะอาจจะไหนนี่ซีเตอร์จุอันมาอัดอ้อยยี่อันนั้นอาจจะไหนนั่งอ่ะจุอันมาอัดอ้อยยี่เนี่ยเกมเมียนสตองดังเกมแบรนด์มองอ่ะนะอันสมเสร็จไปคละอันอัดจะในครูนไออัดใบครูนไอกบาลในเอาแต่บานสัตว์ผัวอันสลายเบี้ยผัวเบี้ยอัดจะหัวซีเอ้หายเบี้ยวิชราอันวิชราอันจังเต้มาจ้าเบี้ยอัดนานเมื่อไทยเบี้ยอันเคินจังเต้อันไทยตัวอันเต้ให้แล้วถอดแล้วก็มึบมึบอ๋อให้สัตว์จะเนี้ยนั่งดอนจังเต้อันควันกระดอนติดมาวัยจังชกายระบายแต่ก็นั่งซีจะในมาไอนะเอาคะแนนเลยจ้าเอาคะแนนเอาคะแนนมาช่วยกันคะแนนนะผัวอะไรนั่งไปเจ้าของดับบุญทั้งไงตั้งไปทั้งไงพายมันมาพายใบพายบุญสามสับไงมวยไงปีไงใบไงบุญไงปรังไงผัวมวยจังไงดับบุญวิถีนสาเลนสาเพียงไงติดนะนสาเพียงไงติดถ้าวิจัยไงจังหายช่วยเพียพ้องคือลูกอันไม่มาดังชายหายไปซีจันในมาไอไอโคชายหายโจจัดซีแต่อันสกนี่เอ้ยเกิดมีอันไอซีดิก็เธอปกโกนน้อยจูงตรงอ้อนั่งจังชกายหายมาเมาซีอันมินอันไอซีเต้นะตายมาซีจะได้อันมินจะได้ไอซีอันนั่งขวัญเพียไปน้ำพญานะยังไงนะไอ้กองชื่อชอบกองชื่อชอบไอ้อ่อนอ่อนดังนี้ค่ะเอ้ยการได้การได้เก็บมันพลังมูลฐานตัวได้อำไปก็สร้างเอาในสมบัติมันนะตามเปิดวิบัติบางทีอัดเอายืงเนี่ยซาปอร์มีอย่างดังทีตายอำไปจกกำติดปงตัวปอบขมายเก๋ก็จูนลำดังตัวอำไปแผลจังปอร์มีนั่งจังปีสารอดอำไปมานั่งรัวหลังเกียร์ระบบอัมเบดสังสองกิตัยแต่มีนปอบขมายดำใบดัสบัดผิบจังแม่โดยการนั้นปุ่งคาเปดายเกปดายเกดักโดรนเตยกำจัดเมนตัวอิรังมวยหายถอยม้ามันปุ่งอิรังเตยกำติดจะทำตูดอัมเบดแต่ได้ทราบกิมีนปอบขมายจูนหนุนนั่งนะกาปีสบัดผิบนั่งอ่ะได้เพื่อเอาไอ้มันใจตูดเกออันมีนามินครุฑนาเต้นะยังมือต้องอักเนเต้จังส่วนที่เมื่อสถานตูดอเมริกาการประชีนี่คนสายเธอไอ้บานเด้จังเธอไอ้คลาคนสายดังเด้ท่าตาสถานมันตรีตาสถานตูดอเมริกากรมท่านเนอสถานตูดอเมริกาในการประชีสถานตูดในฟิลิปปินส์สถานตูดอเมริกาตูดเตียงไปพบโลกส่งไปแต่กระจกกบันมันทรูได้กรมจะล้อมอ่ะคนสายเดาโอ้เตี้ยอันยังไงเยอะไอ้แต่บันยังทรูได้อันยิ่งพนัวมันเตี้ยคนสายบันยังทรูเต็มนะบอกโอนนะแต่คนใช้บางอย่างทุกเกิดเถื่อกาเปียกรอบกาเปียคนใช้ทางกรมทางลอยเตี้ยอันเตอร์กับปงจามชนามนานลูกอันเถื่อหลบใบจังเจ้าประกันกรมปู่อาบช้างนั่นนะถ้าเกิดลอยถือเขียนอันเนี้ยอันดังแต่ร้านนั่งอันติงปีรุสีร้านติงมาปีรุสีร้านนั่งเกิดบังเบย์เตอร์บังมินทุกนะร้านนั่งก็น้องตอนจังเต้เธอหลับใบอยู่ใบก็หลับใบเบาปราอันแต่จิตหาคนแสนจบไปสกักรรมแต่เธอกายกลางเงี้ยเธอปวดอาบช่างลุยถือขี้ตามปิดสำได้เงยอยู่ใบครุ่นไอชดฉากครุ่นไอแต่ปนน้องไอหายตอนช่างมีนะเนี่ยมันดังอู้ยนัดสำได้หน้านัดสำได้หน้าเจ้าการน้องมีนปอดมีนน้ำมีตูตูวีขณีวีนั่งมีแต่ประจุขณีวีนั่งนะเขาติดทุ่งเสกได้ปวดอาบช่างการน้องยอมตอนใครอยู่เนี่ยอาบช่างให้นึกไม่ได้รวมตอนสกอนอยู่ไม้ได้อ่อนแล้วไปคอยมาบ้านเธอเจียตื่นนามาหน้าเสือเจ้าจึงตื่นสมโพธิพลตื่นไอ้หนาจังโง่สัตว์แต่เอาไอ้เกดีบจอมขบวนตามปัดอาปากกันอาเกบันอัดคลายเตะบันโดย
đôi nhà học lăng đi thì ấy chi ta cặp tôm rối nè nè ok giờ có buồn có buồn tụi nay mau ơi tam phân nó à sàn trời nó lơ rồi hai chị ấy hai công giờ làm chăm tập lơ đó hai trời nó lơ nó mẹn chi cặp bạn vô nè ai lấy tia tẩm muối nè ao cái mưa mau tha ai lấy cặp tia nó cứ chuyện bỏ sàn này tam phân chào trường thì โดยทางตามพลอยเจริญผมวยอาตัวสมโพธิพลอยนั่งกับปงจามแล้วก็สมโพธิสารีนั่งกับปงจามขบวนโน่ไอ้อยากขบวนเนี่ยไอ้อยากนางก็ได้คนนึกคิดในอาเนี่ยให้ปลีติเฮียนกองตัวนั่งตามบันดอยพลอยเจริญผมวยอาต้องก็หายยุบนั่งอ่ะภาษาอย่าใส่ตัวสมโพธิยุบนั่งหายเถอะได้ยิ้มขนอลไอ้ปลาใบจะมาอันเนี่ยเลี้ยงขนอลเลี้ยงขนอลอันนั้นยิ้มขนอลยิ้มขนอลอัดเอาไอ้เมียนะได้ก็ใบได้ไอ้เด็บได้อย่าไปย้ายอย่ามาจอดชายเชลจะบ้าล้อนะมันทำใช้ปนังเต้สมบัยตายกามราในขนมปะป้อนในเกปุเวียนวิมีนาไปที่ในขนมการใช้กะเกมีนาประมาณกะโลได้ประมาณกะโลได้มือดังทำมีนขอบตุ้มมีนกะดับแบบตุ้มไอ้กี่ดังตัวอ่ะอันนั้นปุเกนะโอ้ยคลายงอไปคลายงออย่างนี้ฮะไหนอ่ะมาตั้งงี้งอไปเมียนี่ชื่อตัวอะไรนั่งสังใจแต่โดยยิ่งเพียบโดยยิ่งดังตรงอักนี้กระลองดอกบ้าฮุนไซน์ไม่ตามเด็กชมแม่มือนะชมตุ้ดตีมือคนไอ้เนี่ยกระลองฮุนไซน์อัดข้อปีกระลองสุดดำฮุเซนสมัยแต่งติยี่ต้องอัดข้อนี้มันติดใจยี่หมอนะมือละฮุนไซน์ก็มีนพลังสองใดนะให้ฮุนไซน์ไอ้มือตีนฮุนไซน์ไอ้กึศตะปันไหนทั้งไงได้ลูกโดนัททรัมประกาศท้ามีนมีโรคโควิดนะหายดื้อกี่ปงหายไวพลายกี่เพลนนะส่งบองปอนโกนขโมยครูซาขมายปรองประหยัดเมโรกาเปียประหยัดประหยายเมโรคโควิดนะส่งใบใต้ประทีนีทับประได้ก่อการก่อชลองได้ยาหายเฉลยอย่างนี้สมใดหายนี่หายเมื่อหลักกำจงอ้นเตอร์นะกำจงอ้นนะเชื่อเมย์ดังน้อมก้มมันนี่นะเกาหลีทางเชิงหายมาในยี่ปีเรื่องพาราสปีวุฒิใครหรอนอบกองตัวคลังคลังอาคมจงอ้นนะคลังจึงหายห้าสัปดองปันตายนะคมจงอ้นนะขวัญอลึกโดนนะตรัมชูเพลทพญาซาจุนโปพลิมอดดูเตอาว่าเอ๊กรมจงโอนคลาดซอลจำไฮปิจันไทยอากรมมันนี่กรมมันนี่กรมกบาลคนนี้ยังดอยต่างอันได้อันดอกครวนจันปีปวนนั่งไอ้กรมจงโอนฉลาดเอดอกครวนจันปีเราบอกปู่อาบเซมเซ่เนี่ยนะผัวกันนะทอมนะปู่สิริกรมมันนี่แบบตะวันกบาลเหล่าคนนี้จองกรองคนนี้ดำใบผงรังไอ้ปันแต่อีโย่กรมจงโอนลอยหมอนให้เกดักนอมมาเคยเนี่ยเกดักนอมแต่ปลายกาเต้ปันแต่แกบานบัดบําพลายตะใดเราบอกเกเต้อดมีนเต้ไอ้ดักนอมปฏิกาเดรชานสำหรับประชีพปรวัตยังหลงเกียร์ไปใส่ครบรูปเพียบถึงอ่ะนะให้บำพลายตรอบสมบัติครบตักใดไปนมมีปิดกายกองประสาทไปเตะกับพ่อนใส่ใส่กว่าลีอ่ะได้ให้มาถือไอ้ครั้งอามาจมันกับปื้อบำนองหายบ้านมาจำอันกับปื้มนั่นคือจับไปให้กับปื้มได้ได้อยู่ที่ดำแต่ใบพอมาได้ทำไมยังแบบดำแต่ใบให้บุคคลในบิคเมย์เนี่ยนะคือดำใบจะแขนเอาให้นางอาชีนังเจ้าอย่างดำใบจะแขนเอาให้ปุ๊กยมบ้านไทยบ้านกับปื้มมาอย่างทมทมนั่นกับปื้มบังทมทมนั่นยังจะล้อมให้แต่ประกองประกองโอ้โหจะจัดนะไอแต่บ้านมาจะดำใบให้จวดใบให้ขอบชนังกับปื้มนั่นได้แต่เลือกขอบชนังได้ก็จะอันได้บ้านจำโยตดนอมแต่คลาวจะบ่อยเด้นะแม่เนี่ยจังสัวท่าอำนาจอาศัยแดกกับปงไตสลอชิมเนี่ยตัวจระนั่งเนื้อประมาณเมาเด้มวยจำอันกับปุ้ยเด้จังปู่อันเนี่ยได้มาไพ่พรำเพริ่ยนั่งประหยัดครูนห้องแต่รถตนาก็รู้ได้แล้วนี่ได้เพียงจังเนี่ยแดนอาจังแข็งประเทศบ้านคือเหมือนไตรตุดได้เกิดถือโดมันใจตุ้ดแต่ปนอ้ายได้อ่านเน็ตเรียบจำแผ่นกาเอาปืนนั่งจังกราหมาเฮ้ยยกเล่นในขนมกานั่งขนมกาโดตุ้ดในขนมประเทศในมวยมวยดับปูอ่ะกับใส่ปีกบาลเตยจมวย
ประเทศหน้าต่างก็โดยที่ได้นั่งอ่ะมันดังอันนั้นกับสัตว์อันนั้นเต้อันเอ้ยนะบางคนบ้าไอ้เพียมอนไอ้ไอ้มาดอไปเรียนยันท้อให้อันเต้ตัวอันเต้ตัวบางแม่นอันเต้ตัวดอไปเรียนท้อให้อันนี้ฮะบะจองบานอันเต้ตัวดอไปเรียนยันท้อน่ะอ่ะนายได้เพียบอันนะนี่แบบเฟซบุ๊กยมปลาหนึ่งน้องปฏิกรรมชีวิตเนี่ยตรึวิวบังพลายสิกตีบัดได้หายกึดเมื่อแต่ปันนั่งเต้แต่เฟซบุ๊กหายทั่วไอ้เหมือนบ้านพ้องเฟซบุ๊กอันเนี่ยหายทั่วไอ้เหมือนบ้านพ้องหายกึดเมื่อจ่อตุ่มร้อมชีวิตอันจ่อหนึ่งน้องบังจี้ได้เชี่ยประเชี่ยประวัดหนึ่งน้องประเทศเกมมวยมวยหนึ่งน้องประเทศฟิลิปปินส์มวยได้นะแต่บัดแต่อันเหมือนตอนเรียนสัญชาติตายอันสมาร์น้องประเชี่ยประวัดเกมมวยรูปอ่ะเกมบันดาลอย่าหายมาทั่วตามเปอร์จัดเต้อันสู้หายดีเมื่อหายสมานต์ตาฉบับในประเทศเกดโดยหายดักนอมหัวไงฉบับเลยอันเลยหมดอันต่างอ่ะเหม็นใจกูอันใจกูอันเหม็นนะอาปับเพลอช่วงจิตจนอันตาปรบเวสอบฉบับตัวใบช่วงเตน่าก็ได้เป็ดแดงช่วงบางฮันเป็ดแดงยื่นโจ้หนึ่งคนหลายน้ำมวยเกชายแช่เหมือนเหม็นชายแต่ยื่นกับชายต่างอ่ะคนนี้จังเกสมือไอดีเกกรันแต่เคยไอดียื่นแล้วเกออดมินซ้ำย้ำเฉินนี่เกอดซ้ำย้ำเฉินนี่นะจังปราบไอจับบ้าก็มีชูนัวไม่เฉินนี่ไอดีผัวถมร้อนหนึ่งกิบันเจงเนื้ออันตัดสัญญาณบ้านเอายื่นกันในมุ้ยหรือมุ้ยนะมันเม้นควันแต่ยกเลยแต่สกปันโดยสกขมายได้นะจังบ้านกันอันตัดสัญญาณบ้านขมายเนี่ยลอยปันเนดอลลาร์ปันเนดอลลาร์จังบ้านกันจะพอครัวซาขมายปันเนปันนะอันปราบไหมไงอันถมร้อนบ้านมุ้ยนั่งรวบขายนะให้อันเตาหลังสักเพลเกนะเกเหม็นเจตเอาเลยเลยนี่นะเกสราอุชริโอเกจังเกถึงดังท่าเตาประวัติรูปยืนเชื่อมนุษย์ได้ประเภทหน้าได้ทรวดทั่วจะเจ้าอ๋อเมียนประวัติรูปอักรอ๋อมนุษย์เกตตัวไหนอยู่จนเพียครวนจะมาอันปราบท่าปู่อันปู่มีประชังอาประชังเพียครวนเตาปฏิเดตเตยเกสวาก้มเกตตัวกิกาเปียปันตายมาดังปู่หายเนี่ยดักนำนังหายมันนังตะเพียเตอร์ประเทศน่าสมัยแต่ยวนก็ไปปะดิไซน์เท่าไหร่คืนดิหายแล้วหายปูขึ้นนี่หดตะสกหน้าอันจังดังนะเมื่อหายเพียครุ่นเตอร์ประเทศน่าได้คือสมาคมหายดังไงสมัยแต่ยวนก็แทะขบ้าหายเจ้าได้หายเมื่อไรชั่วบ้างอ่ะจังปูหายเต้ได้จีกัวเอาสองใบอันอัดสองใบเต้หายถึงอะไรแม่เนี่ยมองมองหนูอ่ะคนนี้ช่วยกัดคนนี้เหมือนไงนี่เดี๋ยวจะมีเนี่ยชื่อครูเชิญได้นะถ้ากำคังไปเหมือนนะมันมองไปดังท่าอาศัยจิตอารมณ์มั้งอันคังชื่อจับอยู่นู่นฮะพวกกันน่ะอาศัยอารมณ์เตอร์อันเนี่ยชื่อจิตนั่งไปเตอร์ได้ไปดูแกรงจะทรวบกลางมันเลยขนมพุ่มไปอยู่ปู่อายก้มมวยอายก้มปีนะนะขนมพุงมันก็เหลือนะเราไปจะเมื่อแต่เราไปอาศัยที่แหลกครับเต๋อเห็นอาทิตย์มาบอกเกี่ยวจังคำผังอ่ะคำนะคำนะมึงเป็นทางไทยสุดได้บ้างบางแต่ยังบางใส่ไปได้มีสุดได้จังแม่นอดไปโลกน้ำเจตถาเมาปีกาดาเพียบหลงคลายนังเพียบหลบลนดอกเท่าทิพระบอกปุ๋ยหายอัดบานโยลำปีอนาคตกาบ่ายโยลปีอนาคตกาหายอัดเคืองจังไงหายโยเลไอ้บ้านฉันจะไอ้โยนเปลี่ยนนะกดไอ้เถิดดังทากาบีวัดคือเหมือนได้ดาวถอยกราวยี่นะวิอันเมียนะดาวถอยกราวยี่ไอ้จะล้อมท้าโออันนากดตื้ออันจีเนะคลายปลายประวัติศาสตร์อันจีเนะดังน้อมไอ้โยกอากรู้มุ้ยนึกน้องจ้าเสพเพอประวัติศาสตร์ปีพบโลกมุ้ยจำนวนเกลือกลางทาเนะนาจีเนะดังน้อมเนะนู้จีเนะคลายปลายประวัติศาสตร์ไหมเนี่ยแม่น
เคยได้เคยอาศัยกายปลายประวัติศาสตร์เลยอายุนเชียนเปียนตักได้เลือกล้างอายุนเนี่ยมีคนอาจันจะเนี่ยเชียนเปียนตักได้สำหรับประชาประวัติแตงอายุนแตงอาจันกายปลายท่าปู่วิศแต่เนี่ยมีคนกัดมือต่างอันนี้อันนั้นให้ได้กิจังใหญ่ท่ากิโยกนึกเอาไว้ได้ปิภพโลกกิกระทาเนี่ยนาเนี่ยกันเนี่ยนาเนี่ยดักน้อมเนี่ยนู่คือจีเนี่ยกายประวัติสหายปนใต้หายจำมือติดติดปู่อันเนี่ยกายอ้อยประวัติเดลเปิดประกอบตลอดมาเป็นห้อยอ้อยตุ่มเนื้อติดพองอัดอ้อยตุ่มเต็งแต่เปียกห่าเติมเงือปีสังเครียมห้อยนะมันแมนตุ่มเต็งแต่เนี่ยไม่จังโดยสมัยอ่ะโปรติดไออนาคตเตอร์ยังเติร์ตุ่มเต็งท่าตาโปรเตยังนั่งโปรเตจิตข้างตาเนี่ยนาดิจมร้านเชียงเนี่ยนาอัดนี่เย้ปีประเทศครูนไอ้ตั้งสมัยเคยแต่ระบบอาเคตะกอได้เนยปีกรอยมีอายุนายจันแต่ได้แต่ได้ยอมมาบ่มพรไปเชี่ยวประวัติแต่ได้ดินะปีเป็นนี่ต่อเติร์ตรึกดังทางบ้านเนี่ยนางก็ได้ขนมเนียมเนี่ยไอ้จังคลายแต่เชี่ยวเมย์ดักน้อมในขนมประเทศกัมพูชีเนี่ยไอ้เติร์ตเปรียบเทียบครูนไอ้ดักน้อมประเทศกัมพูชีอ้อยเมื่อประเทศจมเป็นครูนอันนั้นเติบเนี่ยดักน้อมปุกไก่อันนั้นเติบเขียนเนี่ยดักน้อมดอกูเอากระรบมันแม่ดักน้อมแน่เติมเงินไก่พนงดองมือไปเพียงลังหิงหองหิงหองนะจังแมนให้เบาประเลยบ้านนายการเบาประระบายมาเลือกปจีปรวัตครุนไอ้บ้านลูตราใต้ประชีพประวัติอัดบ้านตัวปอดมีนกรุบจงโจยอ่ะเลยนี่ไงเหม็นตรำกรุบจงโจยได้นะตอนฮอนเด็ดพองอ่ะเลยนั่งปอดมีนตอนฮอนเด็ดพองให้แต่ตอนฮอนจังไงให้คำผังบัดพังใส่เจ็ดนะบัดนั่งไอ้เจ็ดให้พนันตะปัวมีกามสคาพองปัวอากามสคามีกามสคาพองนะโอ้โดยปอดกามสบายไหมชิดเจ็ดเหรอให้ชกูดดิไอนะกมชงอลนะบักขยมในเย่เขาขยมคือจำนวนอักระสำคัญในไอ้เธอไม่เอาแต่ไปเชียร์ประวัติเจอในไอ้เธอสำคัญไอ้แต่ไปเชียร์ประวัติเจอในไอ้เธอนะเออไอ้ขังเธอไอ้ตัวใบปัวมีไงเนี่ยหายมาสำหรับอันเจ้านะก็วิอัตเมียนดำไล่ได้อันจังปราบหายจังสำคัญเลิกการกระดับไปเชียร์ประวัติเธอไม่เอาไปเชียร์ประวัติเมียนจมเนื้อจัดเลิกปัวหายมีไงเธอน้าปู่อาขบอดหากช่างต้มในใจอะหึงโจ้สับพีทั้งไงมุนอะแล้วก็มันเลิกหึงสับพีนะติดโออันจังไออันเจ้าอันเจ็คมาเกียอันเพิ่มปู่หายเนี่ยเขากับห้องลูกประเทียนเจ้าประกันลูกประเทียนมีนใส่อัดมีนเขากระไรอัดเคยนะเจ้าบากามสักคาใส่เกียงจึงไงนะอาใส่ไม่กูจะสีกาแดงนะดาวมอลูกประเทียนอัดมีนอย่างไรจับเขาไปที่ซาเจ้าลูกประเทียนอัดเคยเขาไกลนะลูกประเทียนกบฏชีดอัดเขยเขาไกลนะลูกประเทียนมีนจำได้อักระอัดเขยนะพี่อัดอัลลิงมองนะอาสลัดทอดเราบอกลูกประเทียนก็อัดเมียนสำหรับวิญญาณกองวิอาสลัดทอดไปเมียนด่านจังครูซาลูกประเทียนอัดเมียนให้อาเพียบได้ปะปุกสายครูซานี่ก็อัดเมียนลูกประเทียนอัดเมียนโยกองนามากันตัวในทีมกุฎไหนในขนมกระดาษปะมวยตีจำได้วิวิ่งฮะตั้งกระจอบนะตั้งกระจอบดอนจังพี่หอเลยกำจัดลูกประเทียนหอเลยเรียบป้อนลูกประเทียนไอ้บัตรเครดิตอัดบ้านหายนะอันปรับหายเนี่ยมาหายจังบ้านเครดิตหล่อจึงลูกประเทียนนะหายเติร์ดแต่เฟอร์กาดำใบจิตไอ้บ้านจราจรจึงลูกประเทียนหายเติร์ดแต่เฟอร์เพียบสัจจรัตสมอตตรังจังปีจัดไอ้บ้านจราจรจึงลูกประเทียนนะหายเติร์ดเนี่ยซาเสกได้ไทรทโนได้หายมันดาวลูกดำไหนเอาเกตับปีตับปีเอาไปคลังเชียงโลกเทียนจังเครดิตไหนเนี่ยดังแต่ละตุบงไงปนตายอากระยายกระไรนะอาเชียมกอบปูอาเชียมเท้าเฮียอันมันจองเดียละกอบกอบหมดเตี้ยอ่ะตายออกคนเต้ได้อันมาเรียนเล่นจังปีดำไหนเต้มินสไรพิบเจอ very very freedom ไม่ได้หายเมื่อเต้ส่งไปตายอีเมลอันก็ดับ freedom เล็กขนาดgmail.com อันนั้นอีเมลอันพ่องให้กูกดเมื่อมีนประมาณเนี้ยได้อีเมลโดยอัน
เราจะมาทำแต่ให้เกอาจนขบอดปะขบอดจิตหายนะหายเอาคนใจหายมาเลิกคนเกกาโจสพีเจ้ากาโจสพีอากิบังนะเจี๊ยบอนุปเทียนสพีอะอาชายนะเจี๊ยบอนุปเทียนสพีมินเพียบมินจำได้เพียบพองเมื่อนะไอ้ยะหายในเจี๊ยบหลุมเลิกเหลืองสพีจังหายเถิดดังท่านเนี่ยการปีมนยังมีสมาชิกหนึ่งขนมสับเพียงจังรอการสำเร็จหนึ่งขนมกาอนุมัติเพื่อไว้ครบย่างได้อาศัยอุติห์โดยถือกัดได้สามตีนอ้อยหยวนกัดได้อ้อยหยวนนะกัดได้อ้อยฉันตั้งแต่มีนกาเปรียบเพียซ่าสำเร็จอนุมัติปีสับเพียงหนึ่งประจับเพียงใต้หายกันเมื่อตั้งดอกเป็นหายบ่มพลังกันนะปะหายได้เอากันนะปะรวมได้ชมวยอาศัยเอาเกลือมลี่ดำใบบัตรสมาชิกคณะป่าประช่างในครองสัพเพียหายเคยได้ส่งใบแต่การเรียบจำบัญชาบอชนาคลายคลายบังก่อห้องอ่อนแต่จิตใครแบบไปบุญกับคณะปีปอนดับผมใบระบบอาศัยบังการดับประบุญคณะป่าเตียงในเอาอย่ายองสร้างป่ายองสร้างก็มาในโชว์เลยเรียงตีผมเปิดดำใบยกเครดิตสุขรู้จิตเตียงได้บานได้อักนะหายเคยได้จะให้ไอ้บ้านเจี๊ยปูอันดับประมวลกันนะปะส่งใบเต็มหมดกระบาลก็เหมือนบ้านจวนกับไอ้สับเพียพร้อมจะให้ไอ้บ้านเจี๊ยบีดักเนียบีต่างก็ให้สำรับให้ปรับไปเจี๊ยปรอดแค่โลกอดอันยลเป็นใต้อังอันใต้ตักสกามาจนเนี่ยนโยบายหมดรูปนะอันเหมือนเหม็นติงมงไอ้อะรอดตรงเวอร์ได้หายเคยหายเถื่อนนะรอดกาบ่มพลานอย่าบอกอาศัยตักจงกรอยตั้งจับปีเปย์ได้รุมเลี้ยสังครูจิตเมาคือกล่อมเขาหายสมาคณีจะมวยนั่งอาศัยอันปราบหายอย่าฉบับบาเมียนบ่ปอนถ่ายจำอะบาเมียนสมาชิกทว่ามาด้าบาอาศัยวีออดกรุบกันปรองเปลี่ยนติดกรงปารีเรื่องไอ้ไปจำเรียบจอมชดชะบังการกันนะปะคล้ายคล้ายดำใบเรียบจอมกาบชนาวเถื่อยไม่ก็วิมันจับดักตังจับดักตังทอมมาได้โดยใจวิทานะวิถากาการนำนายอริยะเป็นหาสิบชนามติดตัวได้ซาแต่วิดังท่าวิมันอาจกิจพอดปีกิจปรองเปลี่ยนติดกรงปารีนั่งอ่ะจังมาวิถาแต่เพื่อดำใบเอากิมือเมาท่าปฏิเนื่องกับปงแต่ดักน้อมได้ระบบหลักที่ปิจิตาปฏิพรวมเมียนกาบชนาวดันเมียนมาไพกันนะปะผัวเลือกล้างอัมพีเปียหุปะกาบอชนาวนะแต่อันนี้เวลาแบบไพ่บันในท้าเบียเลือกปีอ่ะเปียหัวไอ้บันในจุ่มนุ่นชราไงดาวเปได้ในขนมสับพีในขนมประสับพีอันมีขนาดปะประช่างจุ่มตัวจังอาหารสับบกมุ้ยวีอัดใบปีบะในขนมคาราโอเต้บักเนียเบียมีในขนมนังไงจังหาสับบกมุ้ยบกปีมีแต่ก็หายนั่งจังมีสำหรับบ้านดาวสไฟปะวัดหายซัวมืออันนั้นขบอดเจี๊ยดเลยก็เหมือนขบอดเจี๊ยดอ่ะเดรชันเอาไอ้อันเลือกเล่นตัวไอ้หายดิอันปรับบัตรมตายเหมือนนู้ขบอดปะปนขบอดได้จะหายสมอนคนนี้นะอันเลือกเล่นตัวไอ้บ้านตายอ่ะขบอดเจี๊ยดนี่นะอันจะเลือกเล่นไอ้บ้านนี่อันปรับหายอย่าใช่ป่ะมีหน้าหน้าก็ได้เอาแต่โจรวมได้ขบอดเจี๊ยดพวกไงหายคือเจี๊ยดสตรีหรือบ้านหายจำมุกอันอย่าใช่ป่ะanh miễn các ba thâu đôi buồn ngay hãy nhỏ kia đã cất mau mà đai bằng cất chiêm tận thọc ao thâu ăn chiêm sắt từ tiết tâm tại lôi từ tinh các ba bàn thế hơi mà cho luôn bẩm plan chết luôn anh ở lìa lốt hân hao club xa cầm bụi mà đê để chan bụi ai chẳng ráy chết mi chẳng ráy chết đừng cất mau đừng tiếc banh khai prang ấyมันเรียอหายติดเทียนนี่ตัวต่างโปรมันจังปรับแต่มันใบคอมปรังมาตุบสกัดอันที่เธอไม่กาเปียสบัดแต่เพียบครูนปัวหายใหญ่บ้านสันตื้อผัวอันจังปรับหายใหญ่ขึ้นที่อาศัยกับปนหมดไอ้นะหายติดเทียนอาศัยบัดบัญชีให้การน่ะหายเธอกับกาบ้านสำหรับใหญ่จังตุบตื้อปัวอาบ่มบ้องใบอาศัยหายหายปัวอาบ่มบ้องใบหายเธอจังเปียนอะไรใช่ไหมนะจังหายก็มอbạch khăm anh tê anh cung tình ngọt tê anh trong pram hãy để cho ba tư nè quan tay
งอบอันมวยน้ำเมียนมีมอดอัดกับรบชราหน่ะหายจะน้ำตกอ่ะงอบอันมวยน้ำเมียนเหมือนนึกมีมอดอัดกับรบชราน่ะสำคัญไหนถ้ากาเปียสวัสดิ์เพียบปุกรูซาไอซันเตอร์ผัวไซน์เหลือจะได้ที่เป็นจอบหน้าไซน์เหลือกระปงกระปูนหมกหน้าหายยังความแผลเต้อันบารอมจนัวอันบารอมจนัวผัวหายผัวหายตีเตี้ยไซน์บัดบัญชีเอ้ยตีเตี้ยดังตะกรับกระปายโดยจีอันยูเต้ผัวพายนาคาไซน์ประจุมเธอแต่เธอไม่เอาหอยไงใครดอกนั่งไงประโยชน์จันโอจ้าเล่นจุยจะอันโย่ครัวนายกระปงอะไรกระปูนหมกหน้าไออันจุยไหมให้แล้วนี่เกี่ยวกับปงสายเชี่ยวเปียปอนหนึ่งเรื่องได้อาแซนเตียงอาแซนเตียงประโยชน์จันโอจ้าเตียงทักซินเตียงอาจันได้รวมได้แค่นี้จิตเปรตราพลอยพลอยตักได้จิตเปรตรานั่งดำใบไอ้ดำใบเอาอาจันกรุบกรองแล้วนี่เกี่ยวกับปงสายเชี่ยวอย่างเป็นหนึ่งพันโอ้ไอ้ย่อยไอ้นี่รถครูนอัดนะไอ้รถครูนอัดเอ๊ะไอ้หดเตอร์ประเทศน่าเลยหายหน่อยไงหายอ้างได้ซาแต่เมียนชิปกีกาปีหายไหมเนี่ยหายจะน้ำตกอ่ะหายเมียนชิปกีกาปีก็ได้ปั่นไตตรงเบอร์หายก็บอสจินเจ้าอันยังชื่อถ่ายชิปนั่งตอนเดียกาปีหายตอนนี่มันดูดีหายนี่อันนี้ตามอันกึดกึดเคยนี่นะหายใจจำอ่ะอามันไหนได้สำลับมนุษย์ตะเจียบมันพอดอาไซน์นะสำลับมนุษย์ชาวชาวชาวตรองตรองปนใต้บ่าวอามันไหนไปเนาะสำลับหายตะเจียบมันพอดอันจังปรับจังให้บังปรับท่านนี่กรมอายุนอามาโจลไปเคียดได้ไปดักมาเนาะหายไปยัดปวดนังพองอันความเพียบเต้หายไปหายจะเก็บบังหายเนาะเปย์จงกลายนังไงนะพวกแกตกเอาอย่างนั้นได้เปียป้อนชมวยแกได้ดังเรื่องฉันเอาเนยให้เธอจำอ่ะเตียงอาจุนเตียงอาแซงครูสาแซงเนี่ยน่าดังเรื่องฉันวิ่งได้เอาเนยอยู่เว้ยบัดหายกรึบเมื่อตายอาหกลังดีเต้อาหกลังดียุนพ่อให้อาหกลังดีสำลับเหมือนเนื้อสำลับทำไมหายยังหลงกี่ล่ะนะให้นั่งลองเวียพ่อให้จีจุนจียุนพ่อปันใต้สำคัญหายดังเรื่องจานกำจัดหายจาวหายตีปีหายสำลับโดยสายหายซองสักหายกุมในหกลังดีสำลับปีสัตปีลิกาปูปีสัตปีลิกาหายสลายปีสัตปีลิกาครั้งอ่ะเบ็ดโดนหายคือสลายปีสัตปีลิกาครั้งปันใต้หายบันดอยอ้อยมีซ้ำเฮียงสำลับหายชูจ้ำว่าไงมีซ้ำเฮียงข้างหายไหมยังเรียงกายเนยจะมวยแม่นปันไตเบดงหายเนยจะมวยน้องปิศาจปิลิก้าไตคอมผังสำแดงสำแดงนู้จะหลังคืนน่ะไทยน่ะการรอทั้งไงนี่นะเพื่อไอ้เหล่าสมบัยแต่ก้มภาษาเอาดังตีก้มภาษาก้นเย็ดได้พอดำมีนสำงัดคละนะอัดเอาอย่างก้มภาษาดังลือตีผัวไปกระท่าตีมวยไปกระท่าอ่ะดีไปเชียคือจะก็ต้องบอกหกหลังดีจังยังน่ะได้ละแสนสำหรับเอเวียนั่งตัวใบเวคอมก็หอบแผลเกยทันเตะบังเอเวียก็ได้แต่ขวัญในยื่นเชียไปเชียเพราะสามัญทำได้ยังดังไงบาสันเชียจียนห้องแตงอ้อหรือก็อะไรก็เตะหรือก็กระตุ้มลอยแตงอ้อนั่งเก็บผลัดมาดำใบเอาเตะบังผัวอายุนห้องนั่งเวียนมาได้จีนขนมตักเตะเวียนมาได้จีนกล่าวใดที่นะอ่ะนั่งสำหรับจีเหลือก้าหากันอาจีเหลือก้าไปเถอะปักจอลปักปะโป๊ปักหลงเตะป้าหลมห่อป้ากำดังป้าชอบจังกิถ่ายทัวแบบน่าดำใบตบหนึ่งกิถ่ายมีนมาไอ้ดำใบตบหนึ่งอาจจะร้อนตรงนั้นให้หายมอหนึ่งยี่เลือกลังตาหกลังดีงอบเดชานเตียบังแผลเนี่ยแผลแต่อันมันเชื่อพองเจ้าตะมอมอาดีไปเชี่ยได้เชี่ยมนุษย์ได้มีนชีแบบเพียบพวกโดยครูสาหายไงเนี่ยจีครูสาหายไงตาวิ่งหลงงงเตะหายจะบ้านน่าขนมคู่กับบ้านหายดอดนั่งน่ะอันนั่งเวียนเนอแต่มีใครนามวยหนังซองสักไอเอวีไอหายกินมือหายตีปีก้นใส่หายมีหุ่นมานานั่งก้มเหมือนแมนจิตใส่แต่สมองหนังไปได้มีนั่งมันนั่งโปรประมาณกบาลได้หายนั่งชะบ้าจึงอันเตี้ยมินี่มันคอปปี้มีบทพาเตวีก้นอ่ะใส่หนุ่ยเต้แมนออดอะไรซัวมือหายจึงหายนั่งชะบ้านะตาหายกูตกจัดก้นแบบซาหรือก็ออดหายกึดมือแต่จมลอยนั่งมวยแต่
hai hãy sầm lăng mơ tư à đất tất cả sầm lăng mơ prate maham nai còn lo mau cứ chưa prate prate cả hãy tay là nó khơi hãy tay là nó khơi pe ni đậm nặng ca trong cái toa chuẩn ni à rom hãy tay là nó khơi như rừng đôi chia itle nha nó à rom hãy chập đam nó khơi itle nó khơi sa đam hu sen nó khơi ca đau phi nó khơi nhẹ mê động nom xem xem à cọ chỉ tràn tiệt nè hãy nó khơi chia bị say tiệt nó khơi มนตรีจมนัดจมนัดครูนดอกบ๊อกเมย์ดอกนอมดอกนั่งได้แต่งแต่เพื่อคิดมนตรีแต่งแต่เพื่อคิดอาเมย์ดอกนอมนั่งเนี่ยได้เพื่อคิดอาเมย์ดอกนอมนั่งมันได้มนตรีนะช่างไงพี่เฉินเฉินอันเนี้ยกระบายเคลียร์นั่งหายกับปงแต่สมัยสมัยหายกับปงแต่ขมเอานั่งกับปงแต่เลิกหายครั้งน่ะจังหายขยมสังเวยนะเป็นนี่หายเนี่ยจ้าก็จ้าอาเวแต่นี้กายห้อยอาคู่กับบ้านนี่ขยันห้อยมาเถื่อจอมเป็นได้อายุนขยันหายแทนติดอายุนเถื่อกาสิกบาลหายทิศหายกันเมินเมินอารมณ์หายแบบน่ะไพ่นักกาหายไปจูนอาสดายเตจันนี่นะอันจำสารเปิลกราวบันทึกจิตอะไรนึกอัตวันจีหายบันจูนอาสดายเตจันนี่คือไพ่นักกามวยทิศได้เปียป้อนจมวยนึงหายเธอไม่เอาจันช่วยหายจันผู้หายแรงตกจัดยวนไงผู้หายดังทายวนกับปงแต่เชี่ยเยี่ยมอัดตกจัดหายไงถ้าบัดแต่ยวนเอาครอมอามาโจลไปเคล็ดมาหายเม่นปันไตหายนั่งจะบ้านนะยวนแรงตกจะหายไงผัวยวนปัจจัยมาดองให้ไปดองติดหาเธอแต่หัวมันนึกโดหายเจ้งผัวหายเงี้ยเลยแรงยินดับไหลไงไตกับปงหัวมันนึกอัดบ้านหัวเนี่ยน่าในขนมกับน้ำปั๊บจีจุนน่ะมีเครดิตย่อมมาล้างฉุนหายหัวบ้านนี่อัดบ้านอะไรนี่เตยแต่งพร้อมจังไห้มันน่ะนัดเหมือนบ้านเท่บ้านปรับท่าบ่จังบ้านเอาทัดไทยอามัตตะเมียนแต่เพียบสดจะรัดเตียงตรังที่เติบวีทัดไทยอามัตตะบ่ควักเพียบสดจะรัดเตียงตรังหอยในเลวลงนี่ขมิ้นไออามัตตะที่จำหมายฉบับตะปนังเต้จะหายคันของนายไพรพไซน์จะหายจังอ้อยอามัตตะไหมนายสู้หายเหมือนหายดังนัวมันเอาไปเชื่อประวัติสิครุปะอันนั้นจะเรื่องมวยหายกัดบันทอยในกาโจรวมอยู่บ้านนั่งสังคมปันตายหายเพลอมวยเทียนบ้านจีหายโจรดักนอมไอ้ก้มเหมือนนี่ไปได้กาได้ชามจองอามาตานจังอันยาเธอได้หายเท่อันปรับหายเนี่ยตีมวยอันเตาไตเอากองตัวตูเตียงแบบเต้มนตรียิ่งกาตัวนั่นเอาประคายจราอ่อนเอาซีโบโบเฮาเฮียตีมวยถ้าบัดไตพัดได้จมในฮะพัดได้ตีซาไปเชื่อประวัติเอากรอมเองปนใต้อันอัดพัดได้สบียงกองตัวเอากรอเอาเวทนี้เอามีอารมณ์มันสบายใจเอาเตือกนี้เอาจะไหนนี้เอาชี้จับถูกนี้จังเต้บาจรนทั่วปลายกาอันจังประไพทั่วจังอ่ะมุ่นนั่งหายเราล้มอ่ะก็กำลังได้เกิดสิจัยนั่งเกิดกาปีหายยังนะก็บานหกสับพีรอยได้ตายหายเมื่อหายเพลิมเลยหายดักนอมเราดอโยมีโยประตะโกเจ้าหายเคยตีติดติดหายงอกบัดหายบ้านชายวิตีหายสลายตีบ่าหายเพื่อกันคางเงี้ยหายยกลอยตรอบสมบัติต้องมาต้องดักนวมเอากองตัวผลิตเฮียนก็แปะไข่ยังอ่อนนะแปะไข่โกยังอ่อนนะมาเนี่ยปรามรอยเดล้าอันนั้นอ่อนบังพอดนะหายเนี่ยตามอันนี้เตี้ยบังพอดปรามรอยเดล้าเตี้ยบังพอดอันยังปรามหายงอกอ้อยเรื่องไอ้กองตัวคือมันสลายหายน่าชุดตายหายเมื่อดักนอมไอเกซีเหมือนกรุบหายบังกอเพียบอายุติดทอกรุบซับใบอย่างตังอ้อมนตรีชการครูบังเรียนไอตังอ้อนะหายจังบานกาความเตรอหายอ้อยแต่มากระดับโต้มากระปัดหลัดอ้อยยกหายยกเตียนยกหายยกเตียนอัจฉริยะมันอ้อหายนะโฮเฮียหายนะนะให้กระลงงกระลงงอย่างนี้อารลีอันมันจังเจี๋ยที่อ่ะหยับเลยหยับสมัยมุนเกประดูรมลมเกเฉลียนเปลี่ยนตักได้เกปรากำลังเพลิงสังเครียมสมัยนี้เกอัดปลาสังเครียมเต้นะเกอัดปลาสังเครียมเต้เกปลาแต่เซตตะกั๊กตาบัดแต่เซตตะกั๊กงวบไอ้
มนุษย์น้ามันเตยกาซีหายเกิดเมื่อหายสกขมายอะไรนี่มันเนี่ยเตยกาซีนะหายดักนัวมาครอเอาก้อยแต่แซนนึงแซนมาดูบ้านแซนมาดูบ้านอะไรนี่บองปองรู้สักขมายแต่ขยมเตยกาซีโอเคซีจิตโจเตยหายหายกาณาซีไอ้กูจะไอ้กาณาแซนอะไรซีไปแซนมาซีไปขมายมายังเกิดเมื่อเตยเราบอกจนกากระติบทุกแผลไปเลยแรงมีอารมณ์เคลียนหายซอจีดซอเจอไปคลาสซีเซนหายโยมาซีวิอัตชนัดปนตายบัดเธอหายโยมาซีดำดองไอ้บุบโอ้ยมีกำลังนะมีกำลังนะหายแต่มีกำลังหายหงอป่ะดำไรก็เบาดูได้ไอ้กำจึงล้อมอ่ะไม่เนี้ยแต่ดำไรก็เบาดูได้เขาจะทำความหายเจียมันดูกันจังหลังดาตาเอ้ยเอ้ยตาเจอแต่นาก๊อกก๊อกเจอแต่นาก๊อกก๊อกฮ้ยเอ้ยโอ้ย my god อันปราบหายเด็ดจ้ะเนี่ยได้หายบัญชีจังแต่เธอเกิดการต่างๆนั่งนะตุ้ยเตียงไปพบโลกนั่งก็เกิดบ้านสลายหายได้อันจังปราบหายจะบ้าฮะก็ทนตรอนหายนะก็ทนกิทนตรนหายคลั่งบ่มพอดได้อาแซนอามานายกิทนตรนครูซาหายนะหายดังเอ้บาซันจะกิทนตรนครูซาหายเนี่ยอันยัดบ้านปอดเหม็นปีกนองครูกรมเราบ่หายเมาเต้หายก็จะล้อมอ่ะหายถึงดังพองอันเหม็นขูดตีเต้อันเหม็นหมดตึบในตึบไอ้นะอันจังปรามจังอ่ะจังไงจังแผลตีแผลพ่ายแผลตีท่าจะดอลมองดมมีคลายติจีดมอัดแม่เนี่ยโอเคเอาให้บางปอนปนังจอนะจำสายจำจูบขี้ตีดจำอาสมอลินเฮ้ยจำแมนอ๋อคนมหาครุษักนายจิตติกรุบสลังต่างอ๋อคนนี้แต่บ้านโจรมจมวยนั้นใส่หมอดกำรบจึงนี่รอดไงก็อ๋อคนนั้นให้ก็อ๋อคนเนี่ยโจชื่อจับได้เนี่ยโจชีได้นะเชื่อจ้องเอาแต่สบายชั้นมองมันบ้านนี้จะได้บ้างนะเชื่อจ้องเอาแต่สบายชั้นนะยำอัดหายตีแต่ก็เชื่อหายเสียบแต่ไปคังไปเนี่ยสกหมายอย่างดังไงเป็ดก็อดมีจำนวนได้นะทน้ำก็เมาปียุนจันได้สัตว์ตะไคร้คลายต่างอ่อนนะตะชื่อกรึบเตอดังตะเอเตะไปสาวดาวตุ่งเอาตะชื่อกรึบดังตะดาวตุ่งนะยมบารมเต้บะเมียนลอยดะยนฮอเตอร์สิงคโปร์ไอ้ด้วยอาศัยนะยมไทยเต้ปะไต้ยมโจใช้มือไอ้เนี่ยมาโจเจยมนั่งสัตว์สิริไอโกมวยไอโกมปีไอโกมวยนั่งจังอดมีนอกาหน้าบ้านที่ยุนฮอตสิงคโปร์นะมีนายุนฮอตตัวครูไรกับจนนะเต้จังสมรู้อารมณ์ที่ฉันเต้นะเจคยมหอยเศร้าไอเวียสบายใจบิดนองคลุนก็มาเว็บเจคยมหอยไอคยมมาต่อเสียบตะคังกันตะคลังหรือดำได้จะใส่ชิมงอบไอนังเวตันียาโกนะหายมันเออมันเนี่ยทุนนะอาเป็นในดาวจังสราเลยมาตายแต่ได้จะใส่เชียมดับตื้นนะทุนนะทุนโดยดมทมอจังอาณาตะกุยบ้องไอเลียงไอเลียงโนมไอเต้ขาดมันเออนะขาดเปรย์เลียเต้นะจังคันเตยโยมนะดอกดังหามวยเจี๊ยจ้อตายเถอะดอกดังหามวยนะหายเชียมหัดเกล้าพองนะต้องขอละเพียบโอเคเอาก้นอ๋อคนเฉินจมเรียบเรียจูงถึงใครใส่อ๋อคน